บังคมกราบนบ ไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จปุทธะพระตุ๋นศักดิ์สวรรค์ พระธรรมบาลกำสอนต้านเจ้า สังฆะประสงค์ตุ๋นสืบเก๊าเหง้าศาสนาเฮาพุทธะ ปิตามารดาอาจาริยะผู้เป๋นครูแก้วสอนดี ตั๋วข้าม่อนไท้ขอเอาวจีเป๋นกลอนวาตีโบราณข่าวสร้อย ตางดวงบุปผามาลาดอกน้อย น้อมถวายวันตาต้านไท้แลเฮย ขอกราบถวายความเคารพ แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ถวายความเคารพพระมหาเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ทุกรูปด้วยความเคารพยิ่ง ขอเจริญพร เจริญศีลคุณงามความดี บรรดาศรัทธาญาติโยมต้านสาธุชนคนดีมีบุญทุกคนทุกท่าน ในรายก๋านเจ๊าวันนี้นั้นประจ๋ำเช้าวันเสาร์ตี้ 19 มีนาคม พุทธศักราช 2564 รายก๋านนี้มีจื้อว่า วาทะธรรมกำยอง ดำเนินรายก๋านโดยลูกพระอาตมภาพพระสมุห์กฤษณ์ นิธิทัศน์ อู้จ๋าฮ้องกั๋นว่าตุ๊ปี้เค เจ้าอาวาสวัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดละปูน และพระประพันธ์ จันทธิโร วัดม่วงน้อย ประคับประคองจะลองศรัทธา ดำเนินรายก๋าน เอาสาระธรรมของครูบาอาจ๋ารย์ และนักปราชญ์ราชบัณฑิตตี้ได้ลิขิตขีดเขียนแต่งแต้ม มาเสนออู้จ๋ากับบรรดาญาติโยมสาธุชนตังหลาย ได้หันว่าเป๋นจาวพุทธเหมือนกั๋น ก็จึงจะต้องปากั๋นเข้าสู่ในตางธรรมตางตี้ดี รายก๋านวาทะธรรมกำยองนี้ ส่งกระจายเสียงผ่านคลื่นสถานีวิทยุพระพุทธศาสนา ตี้จะทำหื้อศาสนาพุทธเฮานี้ เผยแพร่ยืนยาวตราบนานเท่านาน ดำรงคงไว้ซึ่งสถาบันชาติ ศาสนา และพระมหากษัตริย์ น้อมนำเอาหลักธรรมกำสอนต่างๆ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และครูบาอาจ๋ารย์ปราชญ์ราชบัณฑิตตังหลาย เอามาเสนอมาอู้จ๋ากับญาติโยม เปื้อตี้จะได้ปากั๋นไปเป๋นสะพานเตียวตังบุญ เปื้อเป๋นสะพานในก๋านสร้างความดี เป๋นแฮงจูงใจ๋ในก๋านทำความดีในวันต่อไป ตั้งแต่วันนี้ ญาติโยมสาธุชนทุกคนทุกท่าน ปี้น้องศรัทธาตี้ฮับฟังยังคลื่นวิทยุ 104.50 เมกะเฮิรตซ์ และผ่านก๋านไลฟ์สดของตังสถานีและยูทูบ ตลอดจ๋นเถิงเสียงต๋ามสายหอกระจายข่าวในวัดในหมู่บ้าน ปี้น้องศรัทธาฟังตางแอปพลิเคชันหน้าจอมือถือ ยินดีต้อนฮับปี้น้องศรัทธาหลายๆ ท่านหลายๆ คน เจ๊าวันนี้เป๋นวันหยุดญาติโยม ตรงกับวันเสาร์ เป๋นวันหยุดพักผ่อนหย่อนใจ๋ หลังจากตี้เฮาได้เอาความสุขตึงหมดของเฮานี่ จันทร์ คาร พุธ พฤหัส ศุกร์นี่ เอาความสุข เอาสมอง เอาก๋ำลังก๋ายปัญญา ไปทุ่มเทหื้อกับก๋านทำงาน ไปทุ่มเทหื้อกับเปิ้นฝูง เจ้านายและลูกน้อง โดยตี้เฮาบ่ได้กึ๊ดบ่ได้ฝันว่า เอ๊ะ ความสุขตึงหมดตึงมวลตี้ฉันมีนี่ ฉันจะเอามาทุ่มเทเปื้องาน เปื้อเจ้าหมู่เจ้าฝูง เจ้านายลูกน้อง ทั้งนี้ทั้งนั้น เสาร์อาทิตย์ ถือโอกาสสร้างความสุขมอบให้แก่ตัวเราเองเน่อ เสาร์อาทิตย์ ถือโอกาสเอาฮอยยิ้ม เอาความอบอุ่น เทคแคร์ตัวเองมากๆ และครอบครัว 5 วัน 6 วันตี้ผ่านมานั้น เฮาแคร์แฟนพ่องกา แคร์ภรรยาสามีคนอื่น เปิ้นฝูง บึดนึ่งวันเกิด บึดนึ่งวันต๋าย บึดนึ่งเฮือนใหม่ บึดนึ่งแต่งงาน ไปหมดตันตังหลาย เอาของขวัญหื้อคนนั้น เอาของขวัญหื้อคนนี้ แสดงความยินดีเต๊อะเน่อ อวยพรจะอั้นจะอี้ หลากหลายประก๋าน ดังนั้นแล้ว เฮาจะต้องหันมามอบสิ่งต่างๆ ตี้เฮาเกยหื้อคนอื่นไปหมดเนี่ย เอามาหื้อตั๋วเองเฮาพ่อง ญาติโยม เอามาหื้อตั๋วเองเฮา เพราะนั้นญาติโยม ใผตี้ลืมรักตั๋วเอง ใผตี้บ่ปอใค่เทคแคร์สุขภาพร่างกายตั๋วเอง ใผตี้บ่ปอฮักป้อฮักแม่ ฮักลูกเต้าเหล่าหลาน ปู่ย่าตายาย ลุงป้าน้าอา ครูบาอาจ๋ารย์ ฮักแต่เจ้าน้องเจ้านาย ฮักแต่เจ้าหมู่เจ้าฝูง ครอบครัวเฮาก็บ่ใจ้อี้นะ ญาติโยม ทั้งนี้ทั้งนั้น เฮาจะต้องเรียงลำดับความสำคัญก่อน ใจ้ว่า โอ้ เจ้าหมู่มันเล่งเหล้าเล่งเบียร์กูเฮ้ย ว่าวันซืนวันเกิดมันน่ะ มันยังฮ้องกูไปเป่าเค้ก Happy Birthday to you to you หั้นน่ะ มันยังเล่งจ้างกูจนกั๋นหั้นน่ะ มันเอาแม่โขงกาน้ำลี้กามาเล่งกูหะ เอายำป๋ายำหั้นยำนี่ โอ้ อาหารก๋านกิ๋นมาเล่งกูอะ กูก็ฮักมันนี้ แต่หารู้ไหมว่าญาติโยม ในขณะเดียวกั๋นเบื้องหลัง หลังจากตี้เรียบร้อยกิจกรรมสังสรรค์เรียบร้อยละ แน่นอนเหลือเกินว่าต่างคนต่างก็ให้ความรักและความสนใจครอบครัวของใผของมันมากกว่า แม่นบ่ ดังนั้นแล้ว เฮาจะไปทุ่มเทหื้อกับเจ้าหมู่เจ้าฝูง เพื่อนกินหาง่าย เพื่อนตายหายาก นี่เปิ้นบอก เปิ้นกิ๋นหาง่าย เปิ้นต๋ายหายาก ญาติโยมพุทธบริษัท มันเป๋นความว่าจาใด เปิ้นกิ๋นหาง่าย กะปากั๋นไปเล่งข้าวเล่งน้ำเล่งหนองเล่งเหล้าเล่งเบียร์เล่งหั้นเล่งนี่ บ่ากองฮ้องไปกิ๋นนี่ ปุ๊ดโธ่ โธ่ โธ่ มันต้องโทรอะ ติ๊งน้องในไลน์ ติ๊งในเฟซ ในกลุ่มกา ในส่วนตั๋วกา อินบ็อกซ์ไปเต๊อะ ตั๊กไปเต๊อะ วันนี้จะเล่งเบี้ยจ้างสักลัง ปุ๊ดโธ่ มันต้องเอารถไปฮับ มันก็ตึงมาคนเดียวได้ กองโจ๋รวันนี้ ไปทำบุญตักบาตรวันศีลวันพระปะ วัดสะปุงน้อย วัดม่วงน้อย ดักปิ้ง ญาติโยม ต้าเต๊อะ เอาเต๊อะ กองโจ๋รเข้าวัดเหมือนโจ๋รไปต๋าย โจ๋รไปกิ๋นเหล้ากิ๋นลาบวัวลาบควาย ปุ๊ดโธ่ หน้าชื่นต๋าบานอะ คนเฮามันแปลกนะญาติโยม ฉะนั้นแล้ว ศรัทธาญาติโยม จะไปฮักหมู่ฮักฝูงฮักคนอื่น หนักกว่าฮักตั๋วเก่ากะ บางคนซื้อหยูกซื้อยา โอ้ เจ้าหมู่เจ้าฝูงมันป่วย มันเมื่อย มันเจ็บ มันไข้อะ ซื้อยาไปหื้อมันกั๋นเน่อ อี่ตั๋วนั้นเจ็บต๊อง อี่ตั๋วน้องเจ็บอก อี่ตั๋ววันตกเจ็บเข่า อี่ตั๋วตะเจ๊าเจ็บหู ปุ๊ดโธ่ เอายาไปหื้อมันปิ๊นเปอะปิ๊นเปอะ ออก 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 ป้อแม่อยู่ต่างจังหวัด ป้อแม่อยู่บ้าน ลูกมีไหน โอ้ อี่ป้อบ่สบายอะ ปาป้อไปหาหมอ อ้อ ก็ปี้น้องไปเลยยัง หมู่ข้างบ้านหั้นน่ะ รถโดยสารก็มีลอ สตางค์ก็เอาส่งไปหื้อแล้ว ยังบ่เกิดรถไปตั๋วเดียว เอ็กซะ เอ็กขวาง เอ็กปัดใส่เปิ้นจะหื้อก็มีอะ บ่หื้อความสำคัญน่ะ ญาติโยม มันก็เจ้าหมู่เจ้าฝูงอยู่ไหน นี่ปุดพ่องอยู่หอเจียงใหม่ ตั๋วเก่าอยู่ละปูนเพีย ขับรถเครื่องว่ะ เกิดรถยนต์ว่ะ ปาเจ้าหมู่เจ้าฝูงเมากั๋นไปเป๋นลำรถลำรถ ปุดโธ่ วันเกิดเจ้าหมู่ปากั๋นไป เจ้าหมู่บ่สบายปากั๋นไป ป้อแม่สูเขาลอ ปู่ย่าตายายสูเขาลอ ผู้มีพระคุณพวกเธอล่ะ อยู่ในอกในใจ๋กำแล้วอะ อู้นี่ญาติโยมจะหื้อฝากไปบอกลูกเต้าเหล่าหลาน หรือแม้กระทั่งว่าอยู่ในบ้านเนี่ย เปิดเสียงหื้อมันดังๆ วันนี้ตุ๊เจ้าจะด่าวัยรุ่นนี่ครับ มันใจ้หยัง เพราะว่าหลายมื้อหลายวันนี่เฮาหันข่าวมา ปุดโธ่ ปะตกปะเสียง เบิดวัยรุ่นไปแอ่วคอนเสิร์ต รุมตี๋กั๋น ไอ้คนตี้โดนตี๋บ่ใจ้ใผ คนเฒ่า เปิ้นมากับลูก เปิ้นไปใค่ผ่อดาราศิลปิน เปิ้นไปย่ำใส่เกิบหน่อยเดียวอะ เอาศอกไปตังขี้ข้างอะ ปากั๋นฮ้องเจ้าหมู่ไปรุมฟันแตงเปิ้นน่ะ ต๋ายคำตี้ลูก อันนี้ออกข่าวมาวันซืนเนี่ย เนี่ยญาติโยม แหมข่าวนึ่งเปิ้นบอกว่า ครอบครัวนึ่งมีลูกญิงลูกจาย ลูกตั๋วแม่ญิงไปจบปริญญาเอกเป๋น ดร. ด็อกเตอร์ ไปเป๋นเภสัชอยู่ยุโรป ตั๋วป้อจายจบปริญญาโท อยู่ต๋ามหมู่บ้านเฮาเนี่ย วันดีคืนดีตั๋วป้อจายมีหน้าตี้ก๋านงานดิบดี ตั๋วแม่ญิงก็ดิบดี ป้อแม่เกษตรกร พ่องเกษตรกรรมก๊าขายต๋ามสภาพความเป๋นอยู่ แต่ลูกแม่ญิงตี้อยู่ยุโรป เปิ้นก็ส่งสตางค์มา ก็วันดีคืนดี ตั๋วป้อจาย โอ้ ไปติดเจ้าหมู่ ติดสาว ติดแม่ย่าแม่ญิง ติดหยูกติดยา จุปี้สาว จุป้อจุแม่ว่าไปทำก๋านทำงาน มันได้ปิ๊กบ้านปิ๊กหอปิ๊กเฮือน แท้จริงแล้วติดเปิ้น ติดเจ้าหมู่เจ้าฝูง ติดเหล้าติดยา ไปติดพนันบอลแหม เปิ้นส่งจดหมายมาหาอี่ป้ออี่แม่ตี้บ้าน ทวงหนี้ครึ่งล้าน ญาติโยมหลายแสนเหมือนกั๋นนะ หลายแสนนะ ป้อแม่โทรหาก็บ่สนใจ๋ หาว่าบ่ใจ้ บ่ใจ้เน่อ บ่ใจ้ของฉันเน่อ บ่ใจ้ของผม บ่ใจ้ของลูกเน่อ ปัดกุนหนี เอาหนี้ เอาหื้อป้อหื้อแม่ ดังนั้นญาติโยม สาธุชนตังหลาย ผลของก๋านตี้ลูกตั๋วป้อจายเนี่ย ทำจาอี้มาบ่อยๆ เรื่อยๆ เรื่อยๆ ก็ทำหื้อเกิดปัญหาคาราคาซังขึ้นมา ต๋ามตี้ออกข่าววันดีคืนดี หนี้มาแหมแล้ว จะจุป้อจุแม่ เอาสตางค์ไปจ่ายก้าเทอม หาว่าจะต่อปริญญาเอก เป๋นหลาย 3-4 แสนน่ะ ต๋ามข่าวเปิ้นบอกนะ แต๊ๆ ว่าจะไปใช้หนี้ ป้อแม่บ่หื้อก่ะ ป้อแม่ฮู้ตันน่ะ เพราะว่ามีใบแจ้งหนี้มาแล้วลอ ก็ป้อแม่ฮู้ตันก็โทรไปหาปี้สาวก่ะ ลูกสาวจะอยู่ยุโรปอะ โอ้ เดี๋ยวนี้ลูกจายจะอี้จะอี้นี่อี้เน่อ ปี้สาวก็นั่งเครื่องบินมาค้ำบ้านเลยก่ะ แต่งว่าบ่ฮู้เรื่องฮู้ราว พอป้อแม่บ่ฮู้ ป้อแม่บ่หื้อ เอาสตางค์ ตี๋ป้อตี๋แม่ ด้วยความตี้มันเป๋นวัยรุ่นเนาะ ติดเหล้าเมายา ติดเจ้าหมู่เจ้าฝูง เอามีดในห้องครัวเนี่ย ในห้องครัว ฟันคอป้อเนี่ย แตงใส่คอป้อเนี่ย ไปสองแผล แล้วก็เตะปลายกางเปิ้นตวยกุนแหม ตั๋วแม่ลอมันยี่ใด มันเอาสุมาเต๊อะ เอาตี๋นถีบหน้า บอกว่า มึงจะหื้อตังค์กูกำ หื้อ กูจะเอาตี๋นย่ำหน้ามึงนะ ป๋ายบ่เอามีดตี้มันกำในมือน่ะ มาฟันตี้ใบหน้าของแม่เป๋นแผลเวิกวาก ปุ๊ด ฮ้องโอดฮ้องโอย ญาติโยม เศร้าสลดตี้สุด เป๋นโศกนาฏกรรม ป้อแม่โดนมันย่ำคำตี้ก็ต๋ายคำตี้ คนเฒ่าอะ จะเอาแฮงไหนไปสู้อะ เนี่ย ญาติโยม ลูกเต้าเหล่าหลาน เยียะจาอี้กับป้อแม่บ่ดีนะ แม่นว่าบ่ใจ้ป้อบ่ใจ้แม่ก็ เยียะกับผู้มีพระคุณก็บาปครบโหน่ะ สะต๊อนหื้อเฮาต้านตังหลายได้ระวังตั๋วว่า ป้อแม่เนี่ยเปิ้นมีพระคุณเฮามากมายมหาศาล เฮาจะเอาแสงไฟเนี่ยมาต่อกั๋น 10 ล้านดวง ก็บ่สามารถจะสมมุติเป๋นพระคุณป้อพระคุณแม่ได้ จะเอาปากกาทั่วโลกตี้เปิ้นขาย บ่ฮู้กี่สิบกี่ล้านกี่ปันกี่ล้านด้ามเนี่ย เอาน้ำหมึกตี้มันอยู่ในปากกาเนี่ย มาเปาะเปาะเปาะกั๋น มารวมกั๋นตึงหมด ก็บ่สามารถจะพรรณนาเปาะเป๋นพระคุณป้อแม่ได้ จะเอาตุ๊เจ้าพระเณรตี้อยู่ในโลกนี้ตึงหมดหลายล้านต๋นมาโฮมกั๋นแล้วก็ไหว้ ไม่เท่าไหว้พ่อไหว้แม่ บ่เต้ากราบตี๋นป้อกราบตี๋นแม่ ไม่เท่าอุปัฏฐากดูแลพ่อแม่ ญาติโยมจะไปไหว้พระเจ้าตันใจ๋ จะไปกราบครูบา หลายวัดหลายวา จะไปหั้นไปนี่ โอ้ เปิ้นแป๋งวิหาร แป๋งเจดีย์ แป๋งกุฏิ แป๋งหั้นแป๋งนี่ ไปเป๋นเจ้าภาพเป๋นหมื่นเป๋นแสน ไปไฮ่ไปฮอมเน่อ เพียงแค่อยากได้หน้าได้ต๋า แต่ต้านตังหลายลืมผ่อคุณตังหลังอะ เอาเงินหมื่นเงินแสนเนี่ย ถูกอยู่ตี้เฮาได้ไปทำบุญ เฮาตึงได้บุญอยู่แล้ว สนับสนุนเต๊อะ ไปแป๋งวิหารสร้างวัดสร้างวานั่นน่ะ จ้วยตุ๊เจ้าพระเณรพัฒนาไป แต่ก่อนเราจะทำแบบนี้ หันผ่อ ปิ๊กไปผ่อคุณตี้บ้านก่อน สองเฒ่านั่นน่ะ เปิ้นอยู่จาใด ก๋านปิ๋นก๋านกิ๋นก๋านอยู่เปิ้นน่ะ ยุกยาซื้อหื้อเปิ้นหรือยัง ผ้าอ้อม ผ้าตบ ผ้านม สะหลีตี้นอน นอนดีหรือยัง ก่อนจะแป๋งวิหารหื้อวัด แป๋งบ้านหื้อป้อหื้อแม่ก่อน ก่อนจะแป๋งเจดีย์หื้อคนตังหลายเปิ้นมาไหว้ แป๋งบ้าน แป๋งจอง แป๋งสะหลีตี้นอน หื้อป้อหื้อแม่ก่อน ก่อนจะไปขอปอนพระเจ้าตันใจ๋ ก่อนจะไปขอหวย หลายวัดหลายวาหลายครูบาทั่วโลก กราบตี๋นป้อตี๋นแม่หรือยัง ขอปอนอี่ป้ออี่แม่หรือยัง ปอนป้อปอนแม่นี่ดีตี้สุดญาติโยม ครูบาอาจ๋ารย์เปิ้นบอกว่า ชาติเนี้ย ใผตี้ได้เกิดเป๋นป้อจาย หากว่าได้นุ่งเหลืองห่มเหลือง ทดแทนพระคุณพ่อแม่ บ่ว่าจะเป๋นเณรปิ๊กเป๋นตุ๊เจ้า ถือว่าที่สุดในชีวิตลูกผู้ชายแล้ว แต่ทั้งนี้ทั้งนั้นการบวชไม่ใช่เป็นการตัดสินว่าเฮาจะตอบแตนพระคุณป้อพระคุณแม่ได้ตลอดชีวิต บ่ใจ้ แต่บางคนบวชแล้ว ปิ๊กเป๋นเณรเป๋นตุ๊แล้ว ทำโตอย่างเก่า ก็บ่ใจ้อยู่บ้านลุกลักเดิ็ก ลุกควาย ติดจมูกจับฝูง ติดเกม ติดหั้น ติดนี่ ติดสาว ติดเหล้าเมายา มาโบสถ์ก็ซ้ำฮ้ายเหลือเก่า โอ้ เจ้าอาวาสฮ้องก็บ่ลุก ตุ๊เจ้าฮ้องก็บ่ลุก วัดบ่ทำ กรรมบ่เข้า พระเจ้าบ่ไหว้ สวดมนต์ก็บ่สูตร หยังก็บ่เยียะ มันก็บ่ใจ้ดังนั้นแล้ว ตี้อู้มานี้ญาติโยมตึงหมดตึงมวล จะหื้อญาติโยมได้ปากั๋นสำนึกพระคุณป้อพระคุณแม่ ถามว่าทำไมเป็นลูกชายจะต้องบวช วันนี้จะมีคำตอบ แล้วถามอีกว่าเป๋นแม่ญิงอะ ลูกสาวบวชได้ไหมคะ วันนี้จะมีคำตอบเหมือนกั๋น เป๋นป้อจายจะบวชได้ก่อ เป๋นแม่ญิงจะบวชได้ก่อ วันนี้จะมีคำตอบ บวชแล้วได้อะหยัง บวชแล้วจะได้บุญได้บารมีอะหยังพ่องนะครับ วันนี้จะเอาเรื่องอานิสงส์ก๋านบวชมาอู้หื้อฟัง ต่อไปนี้จะได้นิมนต์ตุ๊ปี้แดงตักตายศรัทธาญาติโยมก่อนนะครับ 10 นิ้ววันตา ขอกราบไหว้สามายังครูบาอาจ๋ารย์ พระเถรานุเถระ จุรูปจุต๋นตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ หรือว่าฮับชมอยู่ในขณะนี้ เจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกั๋นแหมเป๋นประจ๋ำทุกๆ วันเสาร์เน่อ ศรัทธาญาติโยมตังหลาย เฮาจะได้มาพบปะเจอกับศรัทธาญาติโยมกั๋น ทุกวันเสาร์ตั้งแต่เวลา 8 โมงเป๋นต้นไปจ๋นเถิงเวลา 10 โมงโดยประมาณ เฮาก็จะได้มาพบปะเจอกับศรัทธาญาติโยม นำสิ่งต่างๆ เรื่องต่างๆ มาอู้ มาเอ่ย มาตัก มาตายกับศรัทธาญาติโยมกั๋น วันนี้เฮาก็ได้มา วันนี้ตุ๊ปี้เคเปิ้นเกริ่นไว้แล้วว่า วันนี้ใก้เทศกาลใน หรือว่าใก้ในช่วงของตี้ว่าเฮาจะต้องมา ละอ่อนมันปิดเทอม เฮาก็จะได้แนะนำละอ่อน เฮาจะได้เอาละอ่อนเนี่ย ระหว่างในช่วงปิดเทอม เฮาจะเยียะจะทำจั่งใดดี เฮาจะเอาละอ่อนเนี่ย เฮาจะป่อยปละละเลยกั๋นก็อย่างว่านั่นแหละ ตึงวันนี้นี่ศรัทธาญาติโยมตังหลาย อย่างตี้ฮู้ตี้หัน อย่างตี้ตุ๊ปี้เคเปิ้นได้อู้ไปแต่ต้นรายก๋านว่า สมัยบ่าเดี่ยวนี้ ข่าวออกมาแต่ละข่าว โอ้ย ศรัทธาญาติโยมตังหลายเอ๋ย ตุ๊ปี้ผ่อข่าวในช่วงดึกนี่นะ มีก้าเรื่องของป้อแม่ลูก ป้อแม่ลูกนี่ บ่าลูกฆ่าป้อก็ป้อฆ่าลูก ซ้ำเตื้อก็ โอ้ สารพัดอย่าง มีก้าเรื่องก้าราวอย่างอี้ต่างๆ นานา เพราะฉะนั้นแล้ว เฮาได้หยิบยกเอาเรื่องของว่าในช่วงละอ่อนตี้ว่าปิดเทอมเนี่ย เฮาจะเอามาโบสถ์ดีก่อ จะเอามาขัดเกลาอย่างใด เอามาเป๋นนิสัยอย่างใด วันนี้เฮาก็จะได้มาอู้มาเอ่ย มาเป๋นกู้ถ่องกู้ถามกั๋นอยู่ตี้นี่ ก็ศรัทธาญาติโยม มีลูกมีหลานก็เอาลูกเอาหลานมานั่งฟังตวยนี่ ละอ่อนละเอ็ก เอามาอู้มาฟังว่า เออ เนี่ย มาฟังตุ๊เจ้าสองต๋นนี่เปิ้นอู้นี่ โบสถ์แล้วจะได้อะหยัง อานิสงส์เป๋นอย่างใดพ่อง เฮาก็จะได้ฮู้ จะได้เข้าใจ๋ว่า อ๋อ เยียะหื้อแล้วเฮาต้องมาโบสถ์ โบสถ์แล้วได้อะหยัง โบสถ์แล้วเป๋นอย่างใดพ่อง เสอะหยังอย่างใด ไปโบสถ์ตี้ไหนเนี่ย วันนี้เฮาจะเอากำตอบต่างๆ นานามาอู้มาเอ่ยศรัทธาญาติโยมกั๋น พร้อมกั๋นนี้ก็ ถ้าศรัทธาญาติโยมมาเข้าอกเข้าใจ๋ หรือว่าใผมีเรื่องอะหยังจะถามก็ท้ายรายก๋าน เฮาก็จะมีก๋านหื้อศรัทธาญาติโยมเนี่ย เปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย ได้มาตักมาตาย ได้มาสอบถามรายละเอียดกั๋นได้ในช่วงท้ายรายก๋าน หลังจากตี้เฮาได้อู้ได้เอ่ยกั๋นไปแล้ว ก็เกมกำถามกั๋นเอาไว้เน่อศรัทธาญาติโยม เกมตี้จะถาม หรือว่าเกมตี้จะมาตักมาตายกั๋น เบอร์โทรศัพท์ก็ เดี๋ยวสักกำเฮาจะทบทวนหื้อศรัทธาญาติโยมได้จดได้จ๋ำเอาไว้เนาะ แล้วก็จะได้มาอู้มาตักมาตายกั๋น เอาละ วันนี้เฮาก็จะมาอู้กั๋นเรื่องอะหยังดีตุ๊ปี้เค เรื่องของก๋านโบสถ์เนาะ ครับ มันช่วงนี้ละอ่อนมันใก้ปิดเทอมแล้วนี่ แม่นครับ ใก้จะปิดเทอมแม่นบ่กี่วันแหละ ครับ หลังจากสอบแล้วก็ปิดเทอม อย่างตี้ได้แจ้งได้บอกไปเนาะ เบื้องต้นว่า ในจีวิตของลูกป้อจายหรือลูกแม่ญิง เรียกว่าในศาสนาเนาะ เรียกว่ากุลบุตรกุลธิดา ครับ แปลว่าลูกจายตี้ประเสริฐ ลูกญิงตี้ประเสริฐ เฮาจะสร้างความกตัญญู ครับ เฮาจะจงรักภักดีต่อป้อต่อแม่ หรือแสดงความฮักตอบแตนเปิ้นอย่างใด ทั้งนี้ทั้งนั้น ดังตี้บอกไปบอกว่าก๋านบวชเนี่ยมันไม่ใช่ทั้งหมดของการตอบแทนพระคุณ ใช่ครับ แต่เป็นส่วนหนึ่งของชีวิตที่ลูกทุกคนจะต้องปฏิบัติ ครั้งหนึ่งในจีวิตของลูกจายลูกแม่ญิงเนี่ยจะต้องทำหื้อได้ ก๋านโบสถ์นี่อานิสงส์แฮงขนาดนะ ครับ อานิสงส์แฮงหลายแสนหลายกัปขนาดอะ ญาติโยม กัปนี่มันอย่างว่าสมมุติว่าคนเฒ่าเปิ้นบอกฟังเนาะ เตวดาเนี่ยเอาเม็ดข้าวเปิก 1 ปี๋มาจ่อมลงในแอ่งน้ำ ครับ 1 ปี๋มาจ่อม 1 ปี๋มาจ่อม จ๋นเม็ดข้าวเต็มหมดอะ นี่คืออานิสงส์ของก๋านบวช เพราะฉะนั้นแล้วญาติโยม มันแฮงตี้สุด ผ้าแป้ผีปายบน ผ้าแป้คนปายลุ่ม คนไล่บ่หนี ผีไล่บ่ไป ผ้าแป้หมดอะ ผ้าเหลือง หรือว่าอุบาสกอุบาสิกาตี้จะโบสถ์ขาวห่มขาว ครับ วันนี้ก็เลยจะเอาเรื่องก๋านตอบแตนพระคุณป้อแม่มาอู้ โดยเฉพาะตี้ตุ๊ปี้แดงเปิ้นว่าไปในช่วงเมษายนตั้งแต่วันตี้ 10 นี่เป๋นต้นไปเนี่ย ครับ ก็จะเป๋นช่วงของก๋านปิดภาคเรียน เยาวชนหรือละเอกละอ่อน ศัพท์ใหม่เปิ้นว่าเยาวรุ่นลอ ศัพท์พระนางอะหยังก็ พระมหาเทวีเจ้านั่นน่ะ แห่งเมืองทิพย์นั่นน่ะ เมืองทิพย์ เออ วันนี้ปิ๊นกระแสดังขนาดนั้น นะ ญาติโยมเยาวรุ่นตังหลายเนี่ย ใจ๊เวลาหื้อปิ๊นประโยชน์ แต่ทั้งนี้ทั้งนั้นเฮาจะต้องมาในช่วงปี๋เนี่ย หรือว่าตี้ผ่านมา เฮาจะต้องมาคำนึงถึงกฎหมายของรัฐบาล ครับ ของบ้านเมือง โดยเฉพาะโรคติดต่อระบาดคือโควิด 19 แต่ว่าวันซืนปะแหมแล้ว ครับ 40 ปลาย อ๋อ กทม. อ๋อ โควิด 40 กว่าคน ปะแหมแล้ว บ่าเดี่ยวนี้ก็เลยสั่งงดสงกรานต์ หนึ่ง ห้ามสาดน้ำ สอง ห้ามปะแป้ง สาม ห้ามปาร์ตี้โฟม สี่ ห้ามจัดคอนเสิร์ต สี่ประก๋าน หมายความว่าให้เว้นระยะห่าง ครับ บ่หื้อใก้ชิดสนิทสนมกั๋น แต่บ่าเดี่ยวนี้มันยุคออนไลน์ ครับ จะปะแป้ง จะหดน้ำกา หดเข้าหน้าจอมือถือหั้นเลย แล้ววิดีโอ ต่อไปสอง เออ วิดีโอคอล ญาติโยม แต่อนุญาตได้คือ หนึ่ง อาบน้ำหรือว่าสรงน้ำพระพุทธรูป ครับ สอง ดำหัวขอขมาผู้หลักผู้ใหญ่ สาม จัดกิจกรรมตามประเพณีวัฒนธรรมตามพื้นที่ ใช่ครับ สี่ สามารถข้ามไปต่างจังหวัดได้ อันนี้คือเป๋นสิ่งตี้ดีตี้สุด อย่างน้อยเฮาก็หันว่าผู้นำหรือว่าคนตี้เป๋นผู้หลักผู้ใหญ่เห็นความสำคัญของศาสนาพุทธของเฮาเนาะ และให้ความสำคัญในด้านประเพณีวัฒนธรรม ใช่ครับ เพราะอย่าง ครับ น้อยนี่ยัง ไอ้เปิ้นก็ยังหันแก่ประเพณีวัฒนธรรมของเฮา เออ ใช่ครับ ยังอยู่ เฮาก็พยายามทำสนองต๋ามนโยบายของเปิ้นเนาะ ครับ คือเฮาก็ต้องระวังตั๋วเฮาตวย ตึงตั๋วเปิ้นตั๋วเฮาตวยเนี่ย ครับ เฮาก็ต้องระวัง แต่ทั้งนี้ทั้งนั้น อย่างตี้ว่านั่นแหละ ประเพณีก็คือประเพณี แต่เฮาพยายามทำหื้อมันแบบ บ่ลืมของเก่า แต่ว่าสิ่งใหม่ๆ มันเข้ามา อย่างเป๋นโรคต่างๆ เนี่ย ตี้มันเข้ามานี่ มันเป๋นสิ่งตี้หลีกเลี่ยงบ่ได้ แต่ ครับ ประเพณีเฮาก็ต้องอนุรักษ์เอาไว้ เพราะฉะนั้นเฮาก็ต้องระวังเนื้อระวังตั๋วกั๋นตวย ถูกต้องครับ ญาติโยม เป๋นโอกาสตี้ดี ตี้บ้านเฮาเมืองเฮา หรือว่าภาคเหนือเฮา หรือว่า ใช่ครับ ต่างจังหวัดก็ต๋าม หลายจังหวัด ครับ ตี้มีวันหยุดปี๋นี้ ตั้งแต่วันตี้ 10 11 12 13 14 15 เป๋นต้นไป โอ้ หยุดยาวเนาะ ปี๋ใหม่สงกรานต์หยุด 1 อาทิตย์ โอ้ เต็มๆ ฮะ ถือโอกาสทำบุญ ถือโอกาสดำหัวครูบาอาจ๋ารย์ป้อแม่ ครับ เจ้าพระเณร อริยประเพณีเหนือเฮาบ้านเมืองเฮา บ่ว่าจะเป๋นละปูน เจียงใหม่ แพร่ น่าน พะเยา เชียงราย สุโขทัย พิษณุโลก ตี้ไหนแหม เออ นี่แหละ ในภาคเหนือของเฮาเนี่ย ประเพณีวัฒนธรรมตี้จะขาดบ่ได้คือสระเกล้าดำหัว ใช่ครับ ดำหัวผู้มีพระคุณคือคุณพ่อคุณแม่ก่อน แล้วก็ไปดำหัวตุ๊เจ้าพระเณร ดำหัวครูบาอาจ๋ารย์ แต่ทั้งนี้ทั้งนั้นในหลายองค์กรราชการ เช่นเทศบาล ตำบลต่างๆ งดจัดการสุมาคารวะดำหัว แต่ในกรณีแบบส่วนตั๋วเนาะ ครับ แบบส่วนตั๋วอี้ก็เฮาก็ ไม่ออกสื่อ เออ เฮาบ่ออกสื่อ เฮาก็ต้องไปเป๋นทางก๋าน บ่ต้องไป ไปรวมกั๋นอยู่ในแบบจ๋ำนวนนักอะ ครับ คือเฮาไปแบบส่วนตั๋วไป อย่างเฮาจะไปสระเกล้าดำหัว อี่ป้ออี่แม่ หรือป้ออุ๊ยแม่หม่อน อย่าง ครับ ก็ต๋ามเนี่ย เฮาก็ทยอยกั๋นไป ใช่ครับ บ่ต้องไปรวมไปกลุ่มเหมือนเก่า แต่ว่าอนุรักษ์เอาไว้ เฮาก็คือว่า ตึงระวังตั๋วตวย ครับ เฮาก็ทยอยกั๋นไป เออ วันนี้คนนั้นไป วันนี้คนนี้ไปเน่อ หรือเวลานี้คนนั้นไป คนนี้ไป ครับ อย่างพระผู้ใหญ่ หรือว่าไอ้หน่วยราชก๋านใหญ่ๆ นี่ ก็อย่างผู้น้อยอย่างนี้ เฮาก็พยายามทยอยไปดีกว่า ครับ เพราะว่ามันจะได้ป้องกั๋นไว้ตวย ครับ อย่างอาตมาภาพเฮานี่ก็ไปเป๋นประจ๋ำกู้ปี๋อยู่ละ ครับ เริ่มตั้งแต่บ่ลืมบ่ได้ก็คือไปสุมาคารวะดำหัวพ่อแม่ก่อน โยมพ่อโยมแม่ ตุ๊เจ้าพระเณรอาตมาภาพเฮานี่จ๋ำขาดเลย ไปดำหัวป้อแม่ก่อน ก่อนจะไปไหว้ไปสุมาคนอื่น เฮาจะต้องสุมาผู้หื้อกำเนิดเกิดเฮามาก่อน สุมาแต่เปิ้นเบ่งเฮาออกมาเนี่ย เสเลือด เสเนื้อ เสน้ำ เสหนอง เสนม เสสภาพร่างก๋าย ดีบ่ดี เป๋นผอมเป๋นด่องไปหมดอะ ครับ บ่สุมอกสุมาเปิ้นกา เปิ้นเลี้ยงเฮามาสักเต้าใดแล้วอะ ตั้งแต่น้อย ตี๋นเต้าฝาหอยฝาป๋าเนี่ย ตี๋นเต้านกเต้ามดเต้าหนูเนี่ย ก็ไปสุมาเปิ้นกาแล้ว เปิ้นสั่งเปิ้นสอน จะต้องสุมา แต่ทั้งนี้ทั้งนั้นด้วยความเป๋นลูก กุลบุตรกุลธิดาไม่จำเป็นจะต้องสุมาคารวะ เฉพาะในประเพณี สามารถสุมาหรือว่าขอขมาขอปอนทำดีต่อพ่อแม่ได้ทุกวัน ใจ้ครับ แต่ด้วยความเป๋นฮีตฮอยปี๋ใหม่เมืองสงกรานต์ล้านนา ประเพณีตี้เฮาจะละบ่ได้ นี่ ของเก่าก็เอา ของใหม่ก็บ่ละ ครับ เอ้ย ใหม่เอาเก่าบ่ละ ดังนั้นนึ่ง สุมาคารวะป้อแม่ก่อน อาตมาภาพนี่สุมาเน่อ อู้ หื้อตันนะ อู้นี่หายกาดเน่อญาติโยมเน่อ ด้วยความเป๋นลูก ด้วยความเป๋นตุ๊เจ้า เฮาอู้นี่เลยเนาะ อู้ด้วยความเป๋นลูกสัตย์จริง จริงใจ๋เลย แม้กระทั่งว่าเฮาจะเป๋นตุ๊เจ้าเนี่ย ตี๋นป้อตี๋นแม่ของเฮานะ เฮาก็ยังกำ แล้วก็บ่จะมาลูบหัวนะ กำแล้วก็เอาพวงมาลัยหื้อเปิ้น หื้อเปิ้นได้กำ แล้วก็กำตี๋นป้อตี๋นแม่ ปายบ่ปอ อาตมาภาพจะเยียะกู้ปี๋ เอาผ้าเหลืองตี้ลูกใส่เนี่ย ไปเจ็ดหน้าผาก ไปปกหัว แล้วก็หื้อป้อหื้อแม่กำทุกครั้ง ทุกเทศกาล หรืออยู่บ่ดอกบ่ดายก็เยียะ จะไปมาหาสู่ แต่ในช่วงปี๋ใหม่เมืองอาตมาภาพจะเยียะกู้ปี๋กู้ครั้งเลย โดยเหตุว่าจะเอาบุญผ้าเหลืองหื้อเปิ้น บ่ใจ้ว่าป่อยปละละเลย เปิ้นอยู่บ้านบ่ดอกบ่ดาย ถามว่าเปิ้นมีปี้มีน้องก็มีหมดอะ ปี้น้องวงศาคณาญาติมาแอ่วมากอยกั๋นเป๋นสิบเป๋นซาว นิ่มเป๋นโห แต่ทั้งนี้ทั้งนั้นด้วยความเป๋นลูก จะไหว้คนอื่นกา โอ้ ก็กูก็บ่ได้ไหว้ป้อไหว้แม่เต๊อะแน่ จะไปสอนคนอื่นก็ กูก็จะเอากำสอนป้อสอนแม่มา ญาติโยม เพราะฉะนั้นแล้ว นึ่ง ฮีตฮอยของคนเฮา ล้านนาเฮาสุมาคารวะป้อแม่ก่อน ครับ สุมาคารวะเสร็จเรียบร้อย ป้อแม่เรียบร้อย ผู้เฒ่าผู้แก่ในบ้าน ตี้เฮาเคารพนับถือ โตยมาจากครูบาอาจ๋ารย์ ตี้สั่งตี้สอนเฮา กึ๊ดเถิงใผพ่อง ครับ แล้วก็ไปหาผู้สูงอายุ ผู้เฒ่าผู้แก่ปราชญ์ราชบัณฑิตตี้เฮานับถือเปิ้นเป๋นครูบาอาจ๋ารย์ เข้าหาตุ๊เจ้าพระนาย เข้าหาสิ่งศักดิ์สิทธิ์ สิ่งศักดิ์สิทธิ์คือหยัง ไปสระเกล้าดำหัว ไปสรงน้ำพระธาตุเจดีย์ สรงน้ำฮูปเหมือนครูบาอาจ๋ารย์เจ้า สรงน้ำพระบรมสารีริกธาตุ พระสารีริกธาตุ พระอัฐิธาตุ พระอุรังคธาตุ สรงน้ำพระพุทธรูป ล้างวัดล้างวา อย่างแต่ก่อนเปิ้นมี อย่างตางอำเภอบ้านโฮ่งนะ บ้านของอาตมาภาพนี่ญาติโยม บ่าเดี่ยวเนี้ย สมัยปัจจุบัน ฮีตฮอยปี๋ใหม่เมืองเปิ้นก็ยังมีอยู่ แต่ก่อน 100 ปี๋ 1,000 ปี๋จะใด บ่าเดี่ยวเปิ้นก็เป๋นจาอั้น ตี้เฮาหันนี่ เฮาตะหันกาอำเภอบ้านโฮ่งนี่ก้าว่าอั้นนะ ฮีตฮอยคือนึ่ง เปิ้นจะไปปากั๋นไปเอาโป้ โป้น้ำคุนี่นะ คุณโป้ คุณโป้ คุณถัง คุณถัง สมัยอาตมาภาพเป๋นพระน้อย เป๋นเณรอยู่บ้านโฮ่ง เป๋นละอ่อน ก็ยังมีอยู่ ปากั๋นเอาน้ำคุเนี่ย ไปน้ำแม่ลี้คือเมืองปู๊น แม่น้ำใหญ่ ตาน้ำใหญ่ปู๊น ไปตักทราย ขนทรายเข้าวัด บ่เอาล้อโพงนะ บ่เอาล้อโพง บ่เอารถดำอย่างสมัยเดี่ยว บ่เอาแมคโคร บ่าเดี่ยวนี้มันตันสมัยเนาะ ฮัลโหล เอาทรายมากองในวัด เฮสักกอง เปิ้นปู๋จากั๋นปี๋ใหม่ บ่าเดี่ยวง่าย แต่บ้านโฮ่ง บ้านโฮ่งไม่แบบนั้น ไปตึงตุ๊เจ้าพระเณร มีกี่วัดกี่วา ไปหมด กี่บ้านกี่จอง ไปหมด เตียวไปตวยกั๋น เปิ้นจะบ่ขับรถ บ่ขี่รถ จะเตียวข้ามน้ำไป ข้ามถนนไป ไปตัก แล้วก็มากองไว้ หลังจากนั้น จะเอาโป้ตี้ใส่ขี้ทรายนี่นะ ครับ ล้างเรียบร้อยหื้อสะอาด ไปใส่น้ำส้มป่อย น้ำส้มป่อยมาจากไหน เอาจากก๊อกน้ำหรือในหม้อโอ่งในวัดเท่านั้น ไปเอาในวัดมาแล้วเอาส้มป่อยมาจากบ้านคนเดียวมาใส่ หิ้วสองโป้สามโป้ โป้ใผโป้มัน เตียวแวดปิ๊นพระน้อยปิ๊นตุ๊เจ้าก็กิ๋นหม่ำหื้อนี่เนาะ คนเฒ่าคนแก่อะไรอย่างหนอไปหมดอะ ติวน้ำโป้ หดน้ำพระพุทธรูป กู้ต๋นกู้องค์ตี้อยู่ในวัดพระธาตุเจดีย์หลังคาวิหารหดหมด ล้างวัด สรงน้ำพระ สรงน้ำวัดหมด แล้วไปปอจะเอาหม้อโอ่งมา มาหดน้ำล้างขี้ทรายขี้ตี๋นขี้มือหยังต่างๆ ออกปากประตู๋วัด แล้วเอาสุมปอยพระผาย ตกมาแหมวันเปิ้นตรัสสาเก่าดำหัวตุ๊เจ้าพระเณร ครับ ดำหัวครูบาอาจ๋ารย์คนเฒ่าคนแก่ มอบปัจจัยสุมาคารวะทำพิธีต่างๆ และอำเภอบ้านโฮ่งนี้เปิ้นจะแห่พระพุทธรูปประจ๋ำวัด พระพุทธรูปประจ๋ำวัดตี้เป๋นตี้สักการะปู๋จา หรือพระพุทธรูปตี้เก่าแก่ ทุกวัดในอำเภอบ้านโฮ่ง เปิ้นจะออกอาราธนานำพระพุทธรูปตี้มีประจ๋ำวัดทุกวัดนะ บ่เว้นวัดไหนสักวัดเลย มี 100 วัดก็ไป 100 วัด ออกมาตั้งขบวนหื้อญาติโยมได้สรงน้ำกั๋น แล้วก็มีป้าย อันนี้วัดนั้น อันนี้วัดนี้ อันนี้วัดนี้ อันนี้วัดนั้น ทุกวัดเลย นำโดยส่วนราชการในอำเภอ เนี่ย ฮีตฮอยของอำเภอบ้านโฮ่ง ตี้ฮักษามาเป๋นจะอี้ ตี้เอามาอู้พร้อมหยัง บ่ใจ้ว่าเฮาส่งเสริมบ้านเฮาเมืองเฮา เฮาส่งเสริมอยากหื้อทุกวัดทุกหมู่บ้าน ในภาคเหนือของเฮาเนี่ย อยากจะหื้อทุกท้องตี้เนี่ย นำฮีตฮอยแบบเนี้ยมาทำ ครับ แม้กระทั่งว่าป่าซางเฮาเนี่ย สุมาเต๊อะ อู้ได้ติมปากว่าบ่มี เยียะอี้นะ ตั้งแต่มาอยู่นี่นะ สุมาเต๊อะ บ่มีฮีตฮอยจะอี้ เฮาอยากฟื้น อยากจะหื้อมี หรือต่างจังหวัด ต่างวัด ต่างบ้าน เปิ้นอาจจะมี วันนี้หลังจากอู้แล้ว จะฟังว่าฮีตฮอยตี้อาตมาภาพอู้เนี่ย มีวัดไหนพ่อง ใจ้ครับ นี่ เพราะฉะนั้นจะฟื้นหื้อมา คือสมัยก่อนเนี่ย ครับ ตังเพะเปิ้นก็มีนะ ครับ ป่าซางนี่นะ เกยครั้งหนึ่ง ต๋อนนั้นยังเป๋นละอ่อนอยู่เหมือนกั๋น ครับ ยังไปตักทรายตักอะหยังมันโมนนะ ครับ มันจะมีกลุ่มหนุ่มสาวเนาะ แม่น สมัยก่อน แม่นครับ มีกลุ่มหนุ่มสาวนี่ หัวหน้ากลุ่มหนุ่มสาวนี่จะนำละ แล้วก็จะมีคนเฒ่าคนแก่จ้วยกั๋น ครับ ตังป่าซางนี่จะมีน้ำแม่ทา น้ำแม่ทานี่มันก็อยู่ใก้วัดโมงน้อยนี่ เปิ้นก็จะตักทรายเนี่ยเข้ามาในวัดกั๋น ครับ แล้วเอาไปเอามาบ่าเดี่ยวนี้บ่มีเนี่ย ก็นั่นเนาะ มันใค่หายไปเห มันมีในรถดำปู้น ในรถแมคโครปู้น บ่าเดี่ยวมัน คือมันง่ายเกิน ง่ายล้ำเนาะ ศรัทธาญาติโยมตังหลาย ครับ มันก็เลยว่า เออ ไหนๆ ก็ไหนๆ ก็ ของมาใหม่ๆ ก็ลองอะ ก็เลยว่า เออ อย่างตี้ว่าเนี่ย โทรกี้เดียวมาแล้ว จะเอาสักกี่ลำอะ เอาเสวียนมาขอบ เอาตุงมาปัก เอาไม้กวาดมาใส่ เอานี่มาตุงมาปัก จบข่าว ถือว่าเป๋นจีดีไซน์แล้ว ใจ้ครับ แต่ทำได้เหมือนกั๋นนะ ไม่ผิด คือ ใจ้ครับ มันบ่ผิดมา ครับ เนี่ย แต่ว่ามัน เฮาใค่อนุรักษ์เอาอัน เอาแบบประเพณี ประเพณีงามๆ ครับ หมู่เนี่ย ไปฟื้นปิ๊กมา ใจ้ครับ เพราะว่า ครับ มันเฮามาผ่อบ่าเดี่ยวนี้อะหยังมันตันสมัยไปหมด มันตันสมัย มันง่ายอะ เออ มันง่ายไป แล้วก็มันก็เลยว่า เออ ประเพณีเก่าๆ มันใค่หายไป ครับ คือเมืองเหนือเฮานี่ ศรัทธาญาติโยมตังหลาย ประเพณีงามๆ นี่มีจะปะเลอะเนอะ มีเปอเลอะตี้ว่ามัน อุ๊ย คนเปิ้นชอบกั๋นนะ ครับ อย่างสมัยก่อนจะมีฟ้อนเล็บนี่ บ่าเดี่ยวหาบ่ใค่มีแล้วนะ ยังมีอยู่ แต่ว่า มีพ่อง มีพ่อง แต่มันใค่หายไปเอง กู้เตื้อนี่ตุ๊ปี้จะหันกู้หมู่บ้านก็จะมีนะ ครับ คนเฒ่าคนแก่ คือ หรือกลุ่มหนุ่มสาวนี่ก็จะมีนะ เผลอใก้ประเพณีใก้งานมาปุ๊บ มาอยู่หน้าวัดละ มาอยู่หน้าวัด มาอยู่ศาลาวัด นัดกั๋นมาละ ครับ กิ๋นข้าวแลงแล้วก็มากั๋นเนี่ย แห่ก้องแห่กองมา มาหัดฟ้อนหัดรำ เวลากฐินผ้าป่ามาก็จะมา มารำมาเนี่ย โอ้ เปิ้นมันโมนอะ บ่าเดี่ยวเปิ้นว่ามันนานได้กิ๋น มันนานได้กิ๋น เพราะว่ามันชาตึงนง เผื่อจะไปน่ะ ธัมโม เผื่อจะชาลงน่ะ หัวเข่าปด เออ กว่าจะกล่าวได้แต่ละกล่าว เออ สมัยบ่าเดี่ยวนี้ ก็มีก๋านมีงาน โทรกิ้งเดียวเหมือนกั๋น เออ โทรกิ้งเดียว เออ เอามาแห่หน่อยเนอะ เออ เอาเนี่ยมาฟ้อนเนี่ยนะ เอาชุดไหน ครับ ชุดเล็ก ชุดน้อย ชุดใหญ่ ครับ โอ้ มันทันสมัย ครับ ดังนั้นแล้วฮีตฮอยบ้านเฮาเมืองเฮาก็ใค่หื้อมันปิ๊กมา ใจ้ครับ วันนี้ก็เพราะว่ามันใก้เมษาใก้ปี๋ใหม่ ใจ้ครับ วันเวลามันปั๊บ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  วันคืนวันคืนก็แล้วละ พูกวันฮือก็เมษาละ อย่าง ก็เลยจะเอาฮีตฮอยแล้วก็เดือนจีปี๋ใหม่เมืองสงกรานต์มาอู้มาจ๋า ครับ วันนี้ก็จะถือโอกาสเอาปั๊กกระเตื้อนดูแดง วันนี้เฮาอาจจะเป๋นคนแรกหื้อก้า หรือว่าเปิ้นมีแล้ว เฮาจะเอาปั๊กกระเตื้อนสงกรานต์ล้านนา ตี้ออกต๋ามปั๊กกระเตื้อน ครับ วันนี้วันดี วันนี้วันเส บิ่นหน้าไปตางใด ดำโหสาเก่าวันไหน เป๋นวันไหน อยากวันนี้จะเอามาอู้นะ เดี๋ยวปล่อย ก่อนจะอู้นี่ปล่อย เปิ้น อี่ป้ออี่แม่เปิ้นได้กำปากกากำสมุดจด โอ้ จดเต็นกะ มันมีเป๋นยาวขนาดเน้อ ก็ยาวอี้ก็จดบ่ตันก็ไปผ่อย้อนหลังก็ได้ ก็เดี๋ยวว่าเฮาจะหื้อจดอันไหนหรือจ๋ำอันไหนก็เดี๋ยวจะบอก ครับ วันไหนวันดี วันไหนวันเส เอ้า อันก่อเกมปากกาเนาะ ครับ ปี้น้องศรัทธาคนเฒ่า ศรัทธาตี้ฟังอยู่ตังบ้าน เกมปากกา ดินสอก็ได้ สมุดกระดาษเทปแผ่น ครับ ตุ๊เจ้าจะอู้ก่อยๆ จะอู้จ๊าๆ ว่าไป ว่าไป ว่าปี๋นี้นางสงกรานต์จื้มหยัง กำหยังเบื้องขวา กำหยังเบื้องซ้าย นั่งหยังไปนั่งหยังมา แล้วปี๋นี้ฝนตกเมืองมนุษย์กี่หา เขาตกเมืองป่าหิมพานต์กี่หา อะหยังต่างๆ วันนี้จะเอามาอู้ ครับ เอาละญาติโยม หลังจากอู้นี่จบก็จะอู้เรื่องอานิสงส์ก๋านโบสถ์ ก๋านโบสถ์ เจ้ายังทิ้งท้ายไว้บ่จบเด้อ อันนี้ก็เป๋นประเพณีอย่างนึ่ง แม่นแล้ว ตี้สมัยก่อนนี่ก็จะมีก๋าน โอ้ คนเฒ่าคนแก่ เออ ละอ่อนปิดเทอมมีอะไรเข้าวัดหมดอะ ครับ เอาไปอยู่วัดปู๊น เอาไปเป๋นขโยม เป๋นขโยมเสร็จ กันใฝ่ธรรมใฝ่ดีก็โบสถ์ไป ใช่ เดี๋ยวเฮาจะมาอู้กั๋นต๋อนท้ายรายก๋าน อย่างสมัยแต่ก่อนนี่เนาะ เท้าความว่าเรื่องโบสถ์ ครับ สมัยรุ่นอาตมาภาพนี่ญาติโยม แต่ก่อนนี่จบ ป.6 เนี่ย ละอ่อนปอจายนักเรียนในห้องเดียวกั๋นนะ ครับ มี 26 คน ปากั๋นไปโบสถ์หมดเลย 26 คนนะ ไปย่ำ ไปย่ำบ่อย 26 26 62 เน้อญาติโยมเน้อ 26 คนปากั๋นไปโบสถ์หมดเลย ครับ โบสถ์ภาคฤดูร้อนนะ ตี้วัดบ้านหุงหลง ครับ ไปเป๋นนาค ก่อนจะไปโบสถ์ ตุ๊ลุง ตุ๊ลุงเปิ้นหื้อไปเป๋นขโยม ครับ 2 เดือน ไปอยู่วัดนอนวัด 2 เดือนนะ อันนี้อู้เถิงว่าต๋อนก่อนจะโบสถ์เนาะ ต๋อนอาตมาภาพตุ๊ปี้เคนี่นะ เป๋นก่อนจะเป๋นเณรเป๋นตุ๊นี่นะ แต่ก่อนนี่ไปอยู่วัด 2 เดือนเป๋นขโยมอะน้อย ไปบิณฑบาต ไปหั้นไปนี่ ไปสูตรไปโยก็ฮ้อง ตุ๊ลุงเปิ้นจะเอาธรรมอานิสงส์ก๋านบวช เอามาหื้อกู้คนเลยตี้จะโบสถ์ 26 คนน่ะ มาเตสน์ คิงเขาจะต้องเตสน์หื้อได้ นี่ คิงเขาจะต้องเตสน์หื้อได้ ใผเตสน์บ่ได้ตุ๊ลุงบ่หื้อบวชบ่ะ อันนี้ นี่ใผเตสน์บ่ได้นะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอ๊ะ อันนี้เฮาว่าบ่ได้ ใผบ่มีสิทธิ์โบสถ์ ถ้าว่าไปล่อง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  ตุ๊ลุงเปิ้นจะเล็บ ฮ้องมาเล็บ อ้าว คนนี้ แหม 3 วันคนนี้มาเล็บเน่อ แหม 3 วันคนนี้มาเล็บเน่อ อี้ หลังจากนั้นเปิ้นจะหื้อต้องสูตร อะหยังก็ เอสาหัง ภันเต คำขอบวช คำขาน คำขานนา คำขอบวช จะหื้อจ๋ำหมดเลยนะ จะหื้อจ๋ำหมดเลย ครับ แล้วก็ธรรมเปิ้นก็จะหื้อจ๋ำหมดเลย ต๋อนเตสน์ธรรมนี่นะ เปิ้นหื้ออ่าน อ่าน อ่าน แล้วแหมรอบเปิ้นจะหื้อจ๋ำ ติดหน้า คิงไปท่องแล้วก็จ๋ำธรรมมา เตสน์ได้แหมกึ่ง เอ้า บ่าต๋อนนั้นมาเป๋นธรรมเนี่ย จะต้องจ๋ำสามสี่ปับใบต๋าลใบลานญาติโยม ดังนั้นแล้ว นี่คือแต่ก่อน แล้วสมัยบ่าเดี่ยวนี้ โบสถ์ไป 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 บ่าเดี่ยวนี้ตุ๊แดง เหลือกี่ตุ๋นออกจาก 26 26 ตุ๋น ตึงหมดตึงมวล สิกไป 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 บ่าเดี่ยวเหลือสองตุ๋น 24 คนน่ะสิกหมดเลย สุมาเต๊อะ ไปเอาเมย์พ่อง ได้ลูกพ่อง แป๋งบ้านใหม่เป๋นผู้จัดการธนาคาร ผู้จัดการ รองผู้จัดการธนาคารกรุงไทยก็มีนะ แต่เฮาบอกแต่ว่าสาขาไหน มีเจ้าหมู่เฮาเหมือนกั๋น ได้ดิบได้ดีหมด แต่เสียชีวิตไปหนึ่งคน ตึงหมดนะ เนี่ย เพราะฉะนั้นแล้ว เหลือสองหน่อ สองคนมาลุ้นกั๋น ใผจะไป ใผจะอยู่ ปืนหรือใผ แหมตุ๋นอยู่วัดบ้านล่อง บ้านล่องวัดบ้านหุง แหมตุ๋นก็นั่งปากแบ๊บแบ๊บแบ๊บอยู่เนี่ยกะ ดังนั้นแล้ว ญาติโยม แต่ก่อนตุ๊ลุงเปิ้นคำเขหื้อเฮาอ่านเตสน์อ่านธรรม บ่าเดี่ยวใหญ่มาก็เลยหุมอะ หุมสูตรมนต์ หุมเตสน์ หุมธรรม จ๋ำธรรม จ๋ำหั้นจ๋ำนี่ มันก็เลยติดเป๋นนิสัยไปเอง ดังนั้นแล้ว ญาติโยม อู้ไปม่วนไป ปิ๊กเข้ามาเรื่องสงกรานต์เนาะ ตุ๊เขมมันปากหนักเนาะ ไปตางหน้าล่อง ๆ ปากหนักนะ เฮาตึงว่าเฮามักไมค์ แล้วก็เฮาตกน้ำบ่อนี่มันต้องเอารถเจิกรถลามาเอาไมค์ เอ้า ตุ๊เขมไมค์มีนี่นะ ฟึบ อย่าเปิ้นหายโตเด็กอะ อย่าฟังบ่เสียง เสียงบ่มี เพราะฉะนั้นแล้วเฮาจะมาอู้กั๋นว่าปักกะตืนล้านนาปี๋ใหม่เมือง อ้าว ญาติโยมเมื่อเกมประกาศแล้วเนาะ ดู ก็ยังฮู้อยู่ว่ายังหันเนี่ย ก็เดี๋ยวจะได้อู้ไปจ้าๆ เน่อ ปี้น้องศรัทธา ในปักกะตืนล้านนา เปิ้นบอกว่า มงคลวุฒิสิริสุรา นมพัสดุ จุลศักราช 1382 ตั๋วกุญชรชนำกัมโพชพิสัย อันนี้ต้องจดนะ มันจดยาก อันนี้เฮาอู้ต๋ามปกติ ขนาดอู้ยังยากเลย ในคิมหัสตฤดู จิตรมาส ยามนั้นรวีสังกรม คือว่าพระสุริยาอาทิตย์ เสด็จย้ายจากราศีมีนไปสู่ราศีเมษ ตางโคนวิถี เข้าใก้เขาพระสุเมรุราช นี่ญาติโยม เฮาอ่านปอวัดจางแล้วก็ศรัทธาจะจดได้อย่างเดี๋ยวเนี้ย มาเดี๋ยวนี้จะเริ่มอ่านว่าวันไหนเป๋นวันพญาวัน แต่ทั้งนี้ทั้งนั้น บางปักกะตืนบ่เหมือนกั๋น บ่เหมือนกั๋น บางปฏิทินก็เหมือนกั๋น คนละต๋ำฮา เช่น บ้านเฮาเนี่ยฮีตฮอย วันพญาวัน วันเนาเป๋นวันตี้ 14 พญาวันวันตี้ 15 ครับ ปากปี๋แก๋งหนุนน่ะนะ วันตี้ 16 13 14 15 16 เนี่ย เป๋นวันปี๋ใหม่สงกรานต์ล้านนา ครับ แต่ทั้งนี้ทั้งนั้นต่างจังหวัดหรือต่างบ้าน เปิ้นจะเอาพญาวันเป๋นวันตี้ 16 ปากปี๋เป๋น 17 อย่าง 2-3 ปี๋ตี้ผ่านมา ใจ้ครับ แต่บ้านเฮาจะฮักษาฮีตฮอยไว้อยู่ ไม่เปลี่ยนไปตามปฏิทินเนาะ ครับ จะเอาต๋ามฮีตฮอย ปฏิทินปี๋ใหม่สงกรานต์จะเปลี่ยนจะใด บ้านเฮาเมืองเฮาฮีตฮอยก็เปลี่ยนป่าซางละปูนเนี่ย พญาวันเอาวันตี้ 15 ปากปี๋เอา 16 วันเนาเอา 14 นี่ญาติโยม อ้าว ต่อไปญาติโยมสาธุชนตังหลาย อาตมาภาพจะอู้ในเรื่องของปักกะตืนปี๋ใหม่ ต๋ามลำดับต่อไปนี้เน่อ เปิ้นบอกว่า ในวันพญาวัน ตกวันตี้ 16 เมษาแน่ฮะเน่อ เปิ้นบอก อันนี้ปักกะตืนเปิ้นบอกนะ อันนี้ปักกะตืนนะญาติโยม เปิ้นบอกว่าวันพญาวันเนี่ย จะตกในวันตี้ 16 เมษา ขุนสังขาร หรือว่าพญาสังขารนั่น ครับ พญาสังขาร ปี๋นี้จื้อว่าใจ อะหยังน่ะ เดี๋ยวก่อนเน่อ ขนาดเฮาอ่านนี่ยังอ่านบ่ได้เนี่ย มันเป๋นกำยากเนาะ ชัยพลกาละ ชัยพล ชัยพลกาละ ซอฮำเพ็งเถาไม้ เปิ้นว่า นี่เฮาแซวลิ้นได้เนาะ เฮาแซวลิ้นได้ญาติโยม เปิ้นบอกว่าในวันสงกรานต์นั้นญาติโยมสาธุชนทุกคนทุกท่าน ขุนสังขารนั้น เก๋ณฑ์ เก๋ณฑ์ตี้ออกมาในพิรุณศาสตร์ ปี๋นี้ ปี๋นี้วันอังคาร เป๋นอธิบดีฝน หมายความว่าฝนจะตกในวันก๋าน อ๋อ ครับ ขอมัน เฉพาะวันก๋านก่ะ ขอมันตกวันก๋านก่อนเน่อ เฮาจะไล่ไปบอกพญายมราชกั๋นละ ติ๊งดอง ฮัลโหล ไหนบอกว่าฝนจะตกวันก๋าน นี่เขาจะด่ามากั๋น เปิ้นบอกว่าฝนจะตกวันอังคาร บันดาลหื้อฝนตก 700 หา ธัมโมสังโฆ 700 หา ไปปันไปตี้ไหนพ่องผ่อเน่อ ตกในป่าหิมพานต์ 500 หา ธัมโม แล้วเดี๋ยวเมืองคุณเขากี่หาเดี๋ยวเนี้ย ในป่าหิมพานต์ 500 หา ตกดับหมอกควัน ตกดับหมอกควัน เปิ้นว่า ขอมา 12 หาก็เอาละ เปิ้นว่าอี้ละ เพราะว่าหยัง บ่าเดี๋ยวนี้หมอกควันบ้านเฮาเนี่ย มันมีนักเหลือเกินญาติโยม ตี้ไหนมีพ่อง ละปูนก็มี เจียงใหม่ก็หนัก พะเยาแป้นานก็มี บ้านทุ่งหลงนี่ก็ซ้ำมีอ่ะ น้องศรัทธาข้างบ้านมงเนี่ยก็มีกับเปิ้นน่ะ ถ้าใผมีควันปี๋นี้นี่ อู้กับเปิ้นฮู้เรื่องนะ ตกข่าวนะ ควันนี่ก็เป๋นตั๋วเด็ดเหมือนกั๋นนะ ถ้าเฮาจะออกไปตังนอกตังปางเนี่ย โอ้ เดี๋ยวปิดปากปิดดัง โก๋โควิดก็ดีโก๋ โก๋แก๊สควันก็ดีโก๋อะ เป๋นควันพิษสารพัดเนี่ย เพราะฉะนั้นแล้ว ผักหวาน กาเปิ้นเผา ตุ๊เจ้าก็บ่ได้กิ๋นผักหวานมาเนาะ ใส่ไข่มดซุ่มอย่า กาเปิ้นเผาป่า เฮาก็บ่ได้กิ๋นเห็ดถอบอะอย่า มันมีหั้นหมดนะญาติโยม นั้นแล้ว ปี๋นี้ เฮาจะมาอู้กั๋นต่อไป ก็เดี๋ยวมันจะจบเนาะ ญาติโยมก่ำลังเก็บปากกากั๋นไปเรื่อยๆ เรื่อยๆ ญาติโยมศรัทธาทุกคนทุกท่าน ปี๋นี้เฮาจะอู้ย่อๆ เนาะ ปี๋นี้เปิ้นบอกว่า เกณฑ์ธัญญาหารนี่ เกณฑ์ธัญญาหารจะปู๊ดตื่น มันก็ปู๊ดแต๊เนาะ ตุ๊แดง เงินทองกำหยังต่างๆ มันก็บ่ได้อย่างตี้เปิ้นต้องก๋านกั๋นน่ะ จะปลูกข้าว คือจะลงทุนหยังก็บ่ได้ ยิ่ง ยิ่งสมัยบ่าเดี่ยวเนาะ ใจ้ครับ หยังก็ขึ้นตึงหมดอะ โอ้ เฮาเป๋นตี้อินดู ล่าต๋ามศรัทธาญาติโยมจะเอา คืออยากจะเอาข้าวมาใส่บาตร ก็ครอบครัวก็ได้เลี้ยง ตุ๊เจ้าก็ได้ปันหื้อกิ๋น เนี่ย ก็เนี่ย คนเฮาเนี่ย ศรัทธาญาติโยม สมัยนี้อย่างตี้ว่านั่นน่ะ คือมัน ต๋อนนี้คืออันอยู่แบบนิ่งๆ ดีกว่า ครับ บ่ต้องไปขนขวาย บ่ต้องไปแบบ ไปดิ้นรนหยังหนักหนา เพราะว่ามัน เฮาลงหยังไปมันก็จะแบบ อย่างตี้ฮู้ๆ กั๋นน่ะ ศรัทธาญาติโยม ก็หันใจ๋เข้าใจ๋ เพราะเศรษฐกิจอย่างอี้ แล้วก็มันเหตุก๋ารณ์เป๋นอย่างอี้ เฮาก็ต้องจ้วยกั๋นประคับประคองเอา คือเฮาจ้วยกั๋นประคับประคอง ก๋านกิ๋น ก๋านใจ๊ ก๋านจ่าย อย่างใดเฮาก็ประหยัด ประหยัดไว้หน่อย เพราะว่าเฮาจะมาฟุ่มเฟือยมาเหมือนเศรษฐกิจตี้ผ่านๆ มาเนี่ยมัน อย่างอั้นมันก็บ่ได้ เพราะบ่าเดี่ยวนี้มันเฮาโต้ษใผบ่ได้นะ เพราะว่ามันเป๋นกั๋นทั่วโลก ต่างคนต่างก็โก๋ ต่างคนก็เดือดร้อนกั๋นหมด เงินทอง เพราะฉะนั้นแล้วเนี่ย ก๋านกิ๋น ก๋านใจ๊ ก๋านจ่าย ต้องประหยัด ต้องเซฟๆ กั๋นเอาไว้หน่อย เพราะว่าวันตังหน้าเฮายังบ่ฮู้ว่ามันจะเกิดอะหยังขึ้นแหม และยิ่งต่อไปเนี่ย ยิ่งต๋อนนี้มันใก้ปี๋ใหม่ ปี๋ใหม่ของเฮาปี๋นี้ก็งดมา ก็งด งดปุ๊บเนี่ย คือเงินจากมันจะสะพัดขึ้นมา ครับ ยิ่งภาคเหนือเฮานี่คนจะมาแอ่วหนัก ครับ แล้วเอาไปเอามามาเยอะ ต๋อนนี้บ่มี บ่มีปุ๊บ มันก็ มันต้องขาดไปแหมแล้ว ครับ ขาดรายได้ ขาดไอ้เงินตี้จะเข้ามา ก็ก๋ายเป๋นว่าบ่มี มันต้องอยู่บ้านใผบ้านมันบ้านหั้น อยากกิ๋นก็กิ๋นกั๋นเองตี้บ้าน กิ๋นเนี่ย สะเก๊าดำโหต๋ามคนเฒ่าคนแก่บ้านเฮาเอง ครับ อี่ป้ออี่แม่ต๋ามบ้านต๋ามปี้ต๋ามน้อง ก็จะไปแอ่วหั้นแอ่วนี่ ตี้มันบ่าเดี่ยวนี้มันบ่มีแล้ว เพราะฉะนั้นเฮาก็ต้องประหยัดในเมื่อเหตุก๋ารณ์เป๋นอย่างอี้ ครับ เฮาต้องทำใจ๋ ครับ เอาสตุ้งสตางค์ปัจจัยเนี่ย ตี้เซาะว่าหาได้ บ่ว่าจะเป๋นเบี้ยยังชีพ บ่ว่าจะเป๋นเราชนะต่างๆ หรือว่าได้จากก๋านก๊าก๋านขาย ก๋านทำอาชีพต่างๆ ญาติโยมเอามาใส่ซอง ไปตานโก๊ะข้าว ไปสะเก๊าดำโห ไปดำโหอี่ป้ออี่แม่ตุ๊เจ้าพระเณรในวัดในวา ครับ อันนี้ก็ถือว่าเฮาใจ๊เงินโดยตี้เฮาได้มาอย่างคุ้มค่าและมีประโยชน์ ใจ้ครับ ไปบ่ปอเฮายังได้บุญตวยนะ อย่างเฮาไปเอาสตางค์ไปซื้อของกิ๋นแล้วก็เฮาซื้อมาก็เข้าต๊องเข้าปาก เฮาก็อิ่มอะ อันนี้เอาตังค์ของเฮาอะ ไปทำบุญสุนตาน เฮาก็ได้บุญนะ ก็อิ่มบุญเหมือนกั๋นนะ เพราะฉะนั้นแล้ว ฮีตฮอยในปี๋ใหม่เมืองสงกรานต์ ล้านนาบ้านเฮาเมืองเฮา อะหยังตี้ครูบาอาจ๋ารย์เปิ้นทำหื้อหันเป๋นตั๋วอย่าง แป๋งถูกไว้หื้อลูก แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน ประสานสิ่งดีๆ ไว้หื้อรุ่นต่อไปเนี่ย เฮาก็ควรจะปิ๊กมาทำ อย่างเช่นว่าญาติโยมสาธุชนวันตี้ 15 เป๋นวันพญาวัน หรือว่าต่างจังหวัดเปิ้นเอาวันตี้ 16 ก็ต๋าม ไปตานโก๊ะข้าว ปู๋จาทราย ปู๋จาเตน ฮับโจกสะเดาะเคราะห์ อะหยังก็ สืบจะต๋า ครับ ฮับโจกสะเดาะเคราะห์ ต่อไปไปเอาตุง 12 ราศีปี๋เกิดไปปักตี้เจดีย์ทราย เอาน้ำส้มป่อยไปก๋องตี้เจดีย์ทราย ไปตานโก๊ะข้าว ไปสะเก๊าดำโห อย่างเพลงเปิ้นว่า แล้วก็ ปี๋ใหม่เมืองเฮาก็มาเถิงแหมแล้วเนี่ย เมื่อเถิงเทศกาลปี๋ใหม่เนี่ย เมื่อเฮาได้ยินเพลงนี้มันตึงม่วนอกม่วนใจ๋นะ ครับ จุ่มอกจุ่มใจ๋ ใผตี้เป๋นคนเมืองเหนือล้านนาบ้านเฮาเนี่ย มันตึงมีหั้นอย่างมนต์เสน่ห์ของบ้านเฮาอะ เถิงเดือนจี๋ปี๋ใหม่สงกรานต์ล้านนามาแล้ว ปี๋ใหม่เมืองเฮาก็มาเถิงแล้วเนาะ ดำหัวแม่ป้อป้าลุง อุ๊ย เฮาดีกว่า นี่บ่ใจ้ฮ้องเพลงนะ พูดให้เป็นทำนอง อู้หื้อเป๋นทำนองได้ เนี่ย เมื่อได้ฟังเพลงอันนี้ขึ้นมาแล้ว มันม่วนอกม่วนใจ๋อะ โอ้ มันจะมีหั้นอย่าง เพลงบ้านเฮานี่นะ บ่ว่าประเพณีหยังต่างๆ สูมาแต่มันตึงเหมือนต่างจังหวัด ต่างจังหวัดเปิ้นก็อาจจะเข้มแข็ง เปิ้นก็อาจจะมีเหมือนเฮา แต่ล้านนาของเฮาเนี่ย มันเป๋นกลิ่นอายตี้เฮาซึมซาบมาตั้งแต่รุ่นป้อรุ่นแม่เฮาแล้วอะ ใจ้ค่ะ เพราะฉะนั้นน่ะ เถิงบอกว่าหื้ออนุรักษ์กั๋นเอาไว้ อันไหนตี้มันดีๆ งามๆ ไปหื้อมันสูญหายไป ศรัทธาญาติโยมตังหลาย ไปหื้อมันสูญหายไปเน่อ เฮาก็อนุรักษ์เอาไว้ อย่างน้อยเนี่ย ละอ่อนรุ่นหลังมันจะได้ฮู้ได้หัน มันก็จะได้เอาไปปฏิบัติต๋าม อย่างประเพณี หรือว่างานสงกรานต์ งานหยังต่างๆ บ้านเฮา เปิ้นเยียะอะหยังพ่อง วันพญาวันเปิ้นอะหยังพ่อง เฮาก็บอกลูกบอกหลาน เฮาทำเป๋นตั๋วอย่างหื้อลูกหลาน เพราะว่าลูกหลานสมัยบ่าเดี่ยวนี้สื่อใหม่ๆ มันมานัก สื่อใหม่ๆ มานักปุ๊บ มันจะไปตังของใหม่ๆ ครับ ของเก่ามันบ่ฮู้ ก่อนเฮาบ่สืบทอด ก่อนเฮาบ่อนุรักษ์ แล้วก็บ่บอกบ่กล่าวกับละอ่อน ครับ เฮาต้องบอกยกตั๋วอย่างตวยว่า เออ บ่าน่า อันนี้วันพูก วันพญาวันเน่อ วันนั้น วันไอ้จะขานลองเน่อ ครับ เหมือนสมัยก่อนนี่ ตุ๊ปี้เก๋ โดนหลอกตลอดเลยนะ เป๋นคนตี้ลับลูกขวาย แล้ววันพญา เอ้ย วันจะขานลองนี่ อี่ป้ออี่แม่นี่นะ โยมป้อโยมแม่นี่ เปิ้นจะจุเนี่ย แหมมึด แหมพูก แหมพูกนี่ตื่นเจ๊าเน่อ ไปผ่อจะขานนะ จะขานจะลองผ่านอันหลังคาบ้านเนี่ย ครับ แล้วก็จุดประทบนะ ต่างๆ นานา ครับ โอ้ย ต่างหน้าต่างต๋า ป้อมเป๋นอันหลับอันนอน เมื่อใดก็เดี๋ยวก็ อุ๊ย เมื่อใดมันจะเถิง เมื่อใดมันจะลองสักเตื้อ เนี่ย มันเป๋นกุศโลบายเนี่ย ครับ มันก็หื้อละอ่อนได้โมน ได้แบบ ได้ลุ้น แล้วเป๋นก๋านตี้ว่าเฮาสอนละอ่อนไปในตั๋ว มันก็เป๋นความเจื้อของคนบ้านเฮาเหมือนกั๋นนะ ใจ้ครับ ไล่ผีสังขารไปอะ สังขารลองตี๋เต็งคืนเนาะ จิทบดิบต้มตั้มต้มตั้มละทำลายอยู่ เฮาอยู่ในวันยังสะดุ้งอะ ใผมีเหล้าไก่ไว้ตี๋ ไปต้มเหล้าไก่ แม่นอน มัน โอ้ มันโมนนะ เถิงแม้ว่าจะรำคาญพอ มัน โอ้ ก็เวลาหลับเวลานอน เออ แต่ดี ครับ มีอยู่อย่างอันนี้ดีนะ ครับ ก๊อปกระเป๋าตั๋วเก่า อ๋อ สตางค์เข้า เออ สตางค์เข้า ครับ อันนั้นแล้วญาติโยม ฮีตฮอยล้านนาบ้านเฮาเมืองเฮา จะไปหื้อมันหาย มันเสีย มันเหือดแห้งไป ปากั๋นฮักษาอนุรักษ์ไว้ญาติโยม ของใหม่เอาของเก่าบ่ละเน่อ เอาละ อู้กั๋นปอสมควร ต่อไปจะอู้ในเรื่องของภาคฤดูร้อน ครับ ทิ้งท้ายกั๋นไปเต๊อะเจ้า ปอมีเวลาอยู่ ปอเดี๋ยวนี้ 9 โมงป๋ายนิดๆ หน่อยๆ ยังไม่เท่าไหร่ ประมาณ 9 โมงเกิ่ง 9 โมง 20 9 โมง 30 นี่ก็จะเปิดสายหน้าไมค์เนาะ ครับ ปี้น้องศรัทธาเกมเน่อ จะได้โทรมาอู้มาจ๋ากั๋น ในช่วงของเมษาเนี่ย ภาคฤดูร้อนเนี่ย เปิ้นฮ้องว่าบวช หรือว่าบรรพชาอุปสมบท ใจ้ครับ ภิกษุสามเณรภาคฤดูร้อน ครับ ต๋ามตี้กระทรวงวัฒนธรรม กรมการศาสนา กระทรวงวัฒนธรรม หรือสำนักงานพุทธศาสนาเนี่ย ได้มีก๋านส่งเสริมขับเคลื่อนโครงการบรรพชาภาคฤดูร้อน เปื้อตี้จะส่งเสริมหื้อเยาวชน บ่ว่าอยู่จังหวัดไหนก็ต๋ามเนาะ ใจ้ครับ บ่ว่าภาคใดก็ต๋าม สามารถตี้จะมาบวชเป๋นสามเณรได้ ศึกษาเล่าเรียนพระธรรมวินัย หรือเปื้อตี้จะมาขัดเกลาสติปัญญา ครับ เฮาได้ความฮู้วิชาตังโลกมานักแล้ว ใจ้ครับ ภาษาอังกฤษก็ได้แล้ว คณิตวิทย์ ภาษาไทย สังคม พละ พะเลอะ เตะบอล เตะเบิล เตะเบอะ อะหยังก็ได้มาเรียบร้อยละ บ่าเดี่ยวนี้ช่วงปิดเทอมอะ คนเฒ่าคนแก่ บ่าเดี่ยวนี้ลูกเต้าเหล่าหลานจะปิดเทอมแล้ว โอ้ย ตุ๊กอกตุ๊กใจ๋ ใจ้ครับ ก๋านก็ดีเยียะ ผ้าก็ดีหิงอะ อะหยังก็ดีไปอะ ไถนาไถสวน ลูกก็ดีผ่อ หลานก็ดีกอยอะ ก็ไปกิ๋นไปแอ่ว ไปเล่นกับเปิ้นกับฝูง ปิ้นโหงปิ้นหา ปุ้นกำเข้าวัดเข้าวา บ่ใจ้ว่าปัดภาระหื้อตุ๊เจ้านะ แค่เป๋นก๋านส่งเสริมให้เขารู้จักเวลาที่ว่างๆ ในก๋านปิดเทอมเนี่ย บ่ต้องไปเล่นเกม บ่ต้องไปแอ่ว เตะบอล เตะเต้าเต๋ง บ่ต้องไปแอ่วกับเจ้าหมู่เจ้าฝูง โอ้ มาอยู่ในวัด ไปขับรถแล่น แล่น แล่น เออ แข่ง บ่ได้ประโยชน์นะ เออ บ่มีประโยชน์ แม่น เป๋นตี้รำคาญต่อสังคมตวย นานๆ มาโบสถ์เนี่ย ญาติโยม เป๋นสิ่งตี้ดีตี้งาม ปี๋ไหนก็มาโบสถ์หื้อเตอก็ได้ ใช่ครับ แต่บางคนจะโบสถ์ 7 วันก็ได้ ไม่เป็นไร ครับ บางคน โอ้ย โบสถ์แล้วม่วนอกม่วนใจ๋ 15 วัน ครึ่งเดือนก็ได้ ม่วนแล้วม่วนแหม 30 วัน 1 เดือนก็ยังได้ ครับ ป๊น 3 เดือน ป๊น 30 วันแล้ว โอ้ โบสถ์เข้าพรรษา 3 เดือน พอโบสถ์เข้าพรรษา เข้าพรรษา 3 เดือน ออกพรรษามาม่วน โทรไปหาป้อแม่ โยมป้อโยมแม่ บ่สิกแล้วเน่อ เดี๋ยวนี้นะ บ่สิกแล้ว ซึ่งในรถพระธรรม ซ่อมดี เดี๋ยวนี้นะ ของบ่เข็มหายากอะ ครับ มันเป๋นใหญ่ มันเป๋นว่าตุ๊เจ้าพระเณรน่ะ ไปตี้ไหนวัดใดก็หันหมดอะ ครับ แต่มันเข็ม แต่ว่ามันหายาก หายาก เขาจะเซาะเปิ้นเข้ามาโบสถ์ มันมีใผยอมมา มันมีใผยอมเข้ามาโบสถ์ ครับ เพราะว่าเปิ้นบอกว่าก๋านโบสถ์มันเชยว่ะ ก๋านโบสถ์มันเชย มันบ่ใจ้เชยนะ ใครที่ไม่เคยบวชนั่นแหละเชยที่สุด อย่างน้อยป้อจายเนี่ยก็เกยโบสถ์จุ๋งมาละ ก็เกยโบสถ์จุ๋งมาละ นี่คือเฮาอู้เถิงว่าก๋านตี้จะใจ๊เวลาว่างเนี่ย หื้อมาโบสถ์ บ่าเดี่ยวนี้ยังบ่เข้าเนื้อหาของว่าอานิสงส์ของก๋านโบสถ์นะ ใช่ครับ โบสถ์แล้วได้หยัง แล้วไปปอแม่ญิงหันก่อ อุบาสิกาลูกสาว ลูกสาวอะ ลูกสาวเนี่ย บวชได้ไหม ได้ บวชได้ ญาติโยม เนกขัมมบารมี ถือศีลแปด ใช่ครับ เป๋นอุบาสกอุบาสิกา ป้อจายบ่โบสถ์ปิตุปิเณรได้ก็ได้เหมือนกั๋น ถือศีลแปด แม่ญิงโบสถ์เป๋นตุ๊เจ้าพระเณรบ่ได้ก็นุ่งขาวห่มขาวกั๋น บ่าเดี่ยวบ่ตึงมีปะเลอะหรอกเนาะ นุ่งขาวห่มขาว ครับ ปฏิบัติอยู่ในวัดในวา เออ อันนี้ก็เป๋นบุญเป๋นกุศลนะ ได้บุญได้กุศลเหมือนกั๋น ครับ เหมือนก๋านโบสถ์เนี่ย ศรัทธาญาติโยมตังหลาย ในช่วงละอ่อนปิดเทอมนี่เนาะ ก็มีวัดไหนตี้เปิ้นใก้บ้านของเฮาเนี่ย ตี้เปิ้นมีโบสถ์กา บ่าเดี่ยวนี้มันใค่เหลือน้อย เพราะว่ามัน เหตุก๋ารณ์มันเป๋นอย่างอี้ บางทีตี้หลายๆ ตี้ตี้เปิ้นเกยจัดโบสถ์ อย่างวัดม่วงน้อยก็เกยจัดโบสถ์ โบสถ์หมู่ แต่ว่าต๋อนนี้มันสถานก๋ารณ์อย่างอี้ เฮาก็ต้องว่าจะโบสถ์หมู่บ่ได้ แต่ว่าโบสถ์ประปรายก็คือโบสถ์ต๋นสองต๋น วัดไหนตี้เปิ้นโบสถ์ หรือว่าเฮาต้องก๋านตี้จะเอาละอ่อนไปโบสถ์ก็เอาไปฝาก โบสถ์หื้อละอ่อนเนี่ย อย่างน้อยเนี่ย ละอ่อนก็จะได้เฮียนฮู้หลักธรรมกำสอน อย่างน้อยก็ขัดเกลากิเลส หื้อละอ่อนเนี่ย กิเลสในตี้นี้ก็คือกิเลสในก๋านตี้ไปหลงเล่น ไปหลงเพลิน หลงสิ่งต่างๆ ตี้ของตี้ก่ำลังเข้ามาเนี่ย ของหมู่เนี่ยมันเป๋นกิเลสตี้จะชักจูงหื้อละอ่อนเนี่ย ไปในตางตี้บ่ดี ไปเป๋นอย่างตึงวันนี่ ยกตั๋วอย่างอย่างตี้ได้เกริ่นไปว่า ข่าวออกตึงวันนี่ เพราะอะหยัง เพราะว่าละอ่อนมันบ่มีศีล บ่มีธรรมอยู่ในอกในใจ๋ ใหญ่ขึ้นมามันก็เลยก๋ายเป๋นเก๊กมะเหล่เก๊เมา หรือว่าไปต่างๆ นานา สุดท้ายมาก็ไปติดของบ่ดีบ่ดักขึ้นมา ก๋ายเป๋นว่ามาฆ่าป้อฆ่าแม่ บีบคอป้อแม่เอาสตางค์ ก็คือเพราะอะหยัง เพราะว่าละอ่อนมันบ่ได้ขัดเกลาจิตใจ๋มาแต่น้อย มันก็เลยว่าบ่มีอะหยังตี้จะมาดลอกดลใจ๋เขา นึกจะเยียะหยังก็เยียะ นึกจะทำก็ทำ แต่ถ้าละอ่อนได้เกยโบสถ์ หรืออย่างน้อยเนี่ยได้เข้าไปอยู่ในวัดเนี่ย ครูบาอาจ๋ารย์ ตุ๊ปู่ตุ๊ปอตุ๊ปีตังหลายเนี่ย เปิ้นก็จะได้ขัดเกลาจิตใจ๋อย่างน้อยว่า อ๋อ จิตใจ๋ละอ่อนจะได้สงบลง จะได้ฮู้ว่า เออ อันนี้บาป อันนี้บุญ เพราะว่าศรัทธาญาติโยมอยู่ตี้บ้านก็บ่มีเวลาตี้จะไปสอนละอ่อนว่า อันนี้บาปเน่อ อันนี้บุญเน่อ มันก็บ่เหมือนตี้อยู่ในวัด อยู่ในวัดนี่มันได้ตึงบรรยากาศ ได้ตึงได้ศึกษา ได้ปฏิบัติ ได้ทฤษฎี ได้ปฏิบัติกู้สิ่งกู้อย่างอยู่ในวัดในวา ครับ ตุ๊เจ้าพระเณรเปิ้นโจนสวดมนต์ทำวัตรเนี่ย อย่างน้อยอย่างละอ่อนมันนึกได้ละ มันนึกแล้ว เออ ต๋อนนั้นน่ะ ก่อนจะเยียะอะหยังมาปุ๊บ เออ อันตุ๊ หลวงปี้หรือพระอาจ๋ารย์เปิ้นเกยสอนไว้ว่า เออ อย่างอี้บ่ดี อย่างอี้บ่ดีเน่อเนี่ย มันจะได้แยกแยะถูก ก่อนละอ่อนบ่ได้โบสถ์หื้อเลย บ่ได้ผ่านผ้าเหลืองหื้อเลยเนี่ย บ่ได้นุ่งผ้าเหลืองหื้อเลยเนี่ย มันจะแยกแยะบ่ถูก ครับ เพราะมันจะ มันจะแบ่งแยกบ่ถูกว่าอันไหนผิดอันไหนถูก เพราะฉะนั้นแล้วเนี่ย วัดไหนในช่วงเนี่ย ละอ่อนปิดเทอมนี่ เอาเข้าไปอยู่ในวัด เอาไปโบสถ์เต๊อะ วัดอย่างน้อยเนี่ย ก็ได้อยู่ได้ศึกษาอยู่กับตุ๊ปู่ตุ๊ปอในวัดวาอารามของเฮา ครับ จะได้สืบทอดอายุพระพุทธศาสนาได้ อย่างตี้ตุ๊ปี้เกว่า ดีบ่ดีเนี่ย สะเตอจะ โอ้ ขอบวชแค่ 7 วันน่ะเนอะ เออ บวชไปบวชมา โมน โมน ทีนี้ก็อยู่ต่อแหม ต่อไปต่อมาเป๋นตุ๊ ไปเป๋นเจ้าอาวาสเลย เนี่ย ศรัทธาญาติโยมตังหลาย มันบ่แน่บ่นอน เพราะฉะนั้นแล้ว เฮาอู้ละอ่อนและแนะนำหื้อละอ่อนมาโบสถ์ อานิสงส์ได้หลายอย่าง เดี๋ยวท้ายรายการเฮาจะมาอู้ว่าอานิสงส์เป๋นอย่างใด คนโจรโบสถ์ได้อานิสงส์อะหยัง คนแนะนำหื้อโบสถ์ได้อย่างใด ได้บุญได้กุศลก่อ เนี่ย ศรัทธาญาติโยมตังหลาย เดี๋ยวเฮาจะได้เอามาอู้มาเอ่ยกั๋น ครับ ว่าไปแล้วเนี่ย ผ้าเหลืองนี่ศักดิ์สิทธิ์นะ ครับ ผ้าเหลืองนี่ศักดิ์สิทธิ์อย่างใด เมื่อก่อนตี้จะโบสถ์เนี่ย โดนป้อโดนแม่ โดนคนนั้นคนนี้ด่าเยียะ ครับ แบมือขอตังป้อขอตังแม่เนี่ย โอ้ บ่หื้อก็จ๋ม บ่หื้อก็แจ้งก็ด่า ขับรถแว่นแว่นแว่น สร้างความรำคาญหื้อคนอื่น บ่ากองมาโบสถ์แล้วปุ๊บ นุ่งเหลืองห่มเหลืองเสร็จเรียบร้อย เอาผ้าเหลืองมาคลุมปุ๊บ กลับหน้ามือเป๋นหลังมือเลยนะ ใช่ครับ หลังมือเป๋นหน้ามือเลยนะ จากตี้เกยขอป้อขอแม่ ขอเงินขอทอง จากตี้เกยไหว้คนอื่น จากตี้เกยไหว้ป้อไหว้แม่ ไหว้ ครับ ใผก็ต๋าม กลับก๋ายเป๋นว่าถ้าใส่ผ้าเหลืองแล้วบวชเรียบร้อยแล้ว คนอื่นแม้กระทั่งป้อแม่จะไหว้เฮา กราบแถวตี๋นเฮาปู้นนะ นี่คือการปลุกเสกตัวเอง ยกระดับสภาพจิตใจ๋ ครับ ยกระดับชีวิตของเฮาหื้อศักดิ์สิทธิ์ขึ้นมาแหมระดับนึ่ง บ่ต้องไปแบมือขอเปิ้นกะตึงติ๋มใจ๋หื้อ ใส่ซองหื้อตะใดตะดีอะ ญาติโยม บ่ต้องไปไหว้เปิ้น เปิ้นจะมาไหว้เฮาด้วยความตี้เป๋นตุ๊เจ้าพระเณร ทั้งนี้ทั้งนั้น เบื้องต้นเปิ้นจะไหว้อานิสงส์ของผ้าเหลืองก่อน ใช่ครับ ยังไม่ไหว้ตัวบุคคล อยู่ไปอยู่มา อยู่มาอยู่ไป ประพฤติวัตรปฏิบัติธรรม ออกเจ๊าเอาบิณฑบาต ฉันข้าว ทำวัตร สวดมนต์ สวดกรรมฐาน สวดธรรมจักร ปฏิบัติกิจของสงฆ์ 10 ประก๋านเนี่ย บิณฑบาต กวาดวัด ปลงอาบัติ ทำวัตรและสวดมนต์ ขวนขวายปัจจเวกขณะและภาวนา อุปัฏฐากอุปัชฌาย์อาจารย์ บริหารสิ่งของและร่างกาย ขวนขวายเรียนพระธรรมวินัย เอาใจใส่ในกิจสงฆ์และของสงฆ์ ดำรงตนให้น่าไหว้ ใช่ครับ 10 ประก๋านนี้ ถ้าใส่เหลืองห่มเหลืองแล้ว แรกๆ เปิ้นจะไหว้ผ้าเหลืองเอาอานิสงส์บุญก่อน ใช่ครับ มาไปมาไป เอาไป มาไปมาไปว่า เอาไปเอามา เปิ้นจะไหว้ในตัวบุคคล ประพฤติดีทำดี เปิ้นก็จะไหว้ได้อย่างสนิทใจ๋ นั้นแล้วมันเป๋นก๋านปลุกเสกยกระดับคุณภาพตั๋วของเฮาไปบ่ปอ ตุ๊ปี้แดง ครับ พัฒนาคุณภาพจิตใจ๋ตวย ใช่ครับ จากตี้เป๋นคนเนี่ย หานห้าว ขี้โขด ขี้เกียจ ขี้ไหม้ ขี้จิ๊ ขี้ถี่ เร่งข้าวก็บ่เร่ง เร่งน้ำก็บ่เร่ง คอก็แห้ง นี่ อันนี้กระทบ เนี่ย ญาติโยม จากตี้เป๋นคนจิตใจ๋ดำอำมหิต โดนเปิ้นว่าเปิ้นแซวเปิ้นหยังหน่อยก็โขด ไปด่า ไปโพสต์เฟซ ไปหั้นไปนี่ มาโบสถ์แล้ว โอ้ สงบร่มเย็น จากคนบ่ดีก๋ายเป๋นคนดี จากคนตี้บ่เอาก๋านเอางาน บ่เอาไหนหื้อเลย มาโบสถ์แล้วปุ๊บ โอ้ เป๋นคนละคนอะ ครับ เนี่ยเป๋นความศักดิ์สิทธิ์ของก๋านโบสถ์ ใผใค่หื้อลูกขึ้นเป๋นตุ๊เจ้าพระเณรอย่างเต๋มโต ใผอยากหื้อลูกประเสริฐตี้สุด ใผอยากได้บุญจากผ้าเหลือง ใผอยากมีความสุขจากก๋านหันลูกเต้าเหล่าหลานนุ่งเหลืองห่มเหลือง ใผอยากมีอายุมั่นขวัญยืน ใผอยากเกาะชายผ้าเหลืองขึ้นสวรรค์จั๊นฟ้า เอาลูกเต้าเหล่าหลานมาโบสถ์ ดีตี้สุดปี้น้องศรัทธาเน่อ เพราะอย่างน้อยเนี่ย ละอ่อนก็จะได้ศึกษาพระธรรมวินัย ละอ่อนจะได้ขัดเกลากิเลสในจิตใจ๋ของตั๋วเก่าได้ คือบ่หลงไปมัวเมาอยู่กับเปื้อนฝูง บ่หลงมัวเมากับสิ่งของต่างๆ สิ่งยั่วยุต่างๆ ยิ่งถ้าละอ่อน เฮาป่อยว่า ขางลูกขางหลานนะ เบ่อโบสถ์ดู ละอ่อนจะไปเฮียนพิเศษว่ะ เสียเวลาว่ะ ต่างๆ นานา อันนี้เป๋นบาปมหันต์เลยนะ ศรัทธาญาติโยม เป๋นบาปมหันต์เลย ก๋านตี้ว่าขัดขวาง เปิ้นฮ้องว่าเป๋นมาร สังเกตผ่อเต๊อะ ละอ่อนจะโบสถ์ หรือใผก็จะโบสถ์ จะเข้าโบสถ์สะเตื้อนี่นะ มันจะมีมารเนี่ย ตุ๊ปีเกย ครับ มันจะมีมารคอยผจญ คอยทด เปิ้นฮ้องว่าคอยทดสอบ ทดสอบว่าเป๋นจะใด มีใจ๋หนักแน่นก่อ นี่ หลายข่าวนะ บางทีนี่ จะโบสถ์วันพูกวันฮือ ตกวันนี้รถจนต๋ายก็มี ครับ เนี่ย ก็คืออานิสงส์อันนั้นเปิ้นคือกรรม กรรมของเปิ้น บุญเปิ้นบ่เถิงผ้าเหลือง เพราะฉะนั้นผ้าเหลืองนี่ศักดิ์สิทธิ์ตี้สุด ละอ่อนคนใดหรือว่าผู้ใหญ่หรือป้อจายคนใดได้นุ่งผ้าเหลือง ได้ห่มผ้าเหลือง ได้ครองผ้ากาสาวพัสตร์นี่ได้นี่ ถือว่าบุญเก่าเปิ้นมีนัก ครับ บุญเก่าเปิ้นมีนัก เปิ้นเถิงได้เอา ได้สามารถตี้ว่าได้นุ่งผ้าเหลืองได้ ในเมื่อนุ่งผ้าเหลืองได้ เปิ้นปฏิบัติได้ เฮาก็ยิ่งได้บุญได้กุศล ก๋านตี้เฮา นึ่ง ก๋านตี้เฮาแนะนำ หรือว่าอนุญาตหื้อละอ่อนได้โบสถ์ หรือใผก็ต๋าม บ่มีลูกบ่มีหลาน แต่ใค่โบสถ์ ใค่เอาอานิสงส์ในก๋านโบสถ์นี่นะ ก็สามารถตี้จะไปแนะนำได้ ไปแนะนำ ไปชักจูงก็ได้ ไปแนะนำคนข้างบ้าน เป๋นหลานก็ได้ เป๋นเหลนก็ได้ หรือเป๋นใผก็ได้ ก็สามารถแนะนำว่า บ่าเดี่ยวปิดเทอมแล้วเน่อหลาน ไปโบสถ์บ่ อันเดี๋ยวจะออกเป๋นกาผ้าไตรหื้อเน่อ จะเป๋นเจ้าภาพนั่นเจ้าภาพนี่ เนี่ย อันบุญกุศลและอานิสงส์หมู่เนี่ยในก๋านโบสถ์นี่ เฮาก็ได้แล้ว ได้ตั้งแต่ตี้เฮาได้ชักจูง ได้โจนเอาละอ่อนไปโบสถ์ หรือแนะนำหื้อละอ่อนโบสถ์ เมื่อเขาโบสถ์และเขาปฏิบัติดีปฏิบัติชอบ หรืออยู่ไปเมินๆ คนยิ่งไปกราบไปไหว้ คนยิ่งไปเคารพนับถือ เฮาก็ยิ่งได้บุญได้กุศล เหมือนกั๋นสร้างพระไว้กับวัดกับวาเหมือนกั๋น ศรัทธาญาติโยม สร้างสิ่งต่างๆ ตี้เอาไว้กับวัดกับวา หื้อเปิ้นได้มากราบมาไหว้ ได้มาใจ๊มาสอย ศาสนาหรือว่าไอ้ของอะหยังต่างๆ ตี้มันอยู่ในวัดในวาตี้เฮาได้สร้างไว้ เปิ้นเอามาใจ๊มาสอย เปิ้นเอามา หรือว่าสร้างพระ เปิ้นมากราบมาไหว้ สร้างพระประธานไว้ หรือสร้างพระต่างๆ นานาเอาไว้เนี่ย เปิ้นมากราบมาไหว้ ยิ่งเปิ้นกราบตลอด เฮาก็ได้บุญได้กุศลเหมือนน้ำซึมทรายนี่ ศรัทธาญาติโยม เฮาบ่ฮู้โตนะ เฮาได้สร้างบุญ คนตี้เปิ้นมานี่เปิ้นก็ได้บุญ คนเปิ้นมากราบมาไหว้เปิ้นก็ได้บุญ โตเฮาก็ได้บุญ ได้ความอิ่มอกอิ่มใจ๋ สังเกตผ่อง่ายๆ ยกตั๋วอย่างอย่างกะ เฮาทำกับข้าวนี่ ศรัทธาญาติโยม เฮาเยียะของกิ๋นนี่นะ เยียะของกิ๋นนะ โอ้ วันนี้จะเยียะของกิ๋นเนี่ย เอาไปถวายพระ หรือว่าไปหื้ออันอี่ป้ออี่แม่ หรือหื้อลูกหลานกิ๋นก็ต๋าม ในเมื่อเฮาเยียะไปปุ๊บ เปิ้นกิ๋นแล้วเปิ้น โอ้ เปิ้นจืนใจ๋ เปิ้นกิ๋น โอ้ ลำเนาะ เฮามีความภูมิใจ๋ เฮามีอิ่มอกอิ่มใจ๋ ก็เฮาทำกับข้าวหรือเยียะกิ๋นไปแล้ว แก๋งจานมาด้วยความตั้งอกตั้งใจ๋ แก๋งเอาไปวางว่า บ่มีใผกิ๋น บ่ลำ มีใผกิ๋น เฮาก็น้อยอกน้อยใจ๋ เหมือนกั๋น ศรัทธาญาติโยม เฮาสร้างพระไว้กับบ้าน ไว้กับวัดกับวา หรือว่าเอาลูกเอาหลานมาโบสถ์ เฮาหันคนอื่นเปิ้นมาไหว้ มากราบลูกหลานเฮา เปิ้นมาเคารพนับถือลูกหลานเฮา อย่างน้อยเฮาก็ภูมิอกภูมิใจ๋ พระประธานหรือพระอะหยังต่างๆ ตี้เฮาสร้างไว้กับวัดกับวาเนี่ย พระประจ๋ำวันเกิดหรือพระอะหยังต่างๆ เปิ้นมากราบมาไหว้ เฮาก็ได้บุญได้กุศล เฮาหันเปิ้นกราบเปิ้นไหว้ โอ้ เนี่ยเป๋นบุญเป๋นกุศล สร้างศาลา สร้างโบสถ์ สร้างวิหารไว้ เปิ้นมากราบ ตุ๊เจ้าพระเณรมาอยู่ เปิ้นมาใจ๊สถานตี้ เฮาก็ภูมิใจ๋ตี้ได้ฮายได้ฮอม ตี้ได้สร้างเอาไว้ บ่ใจ้สร้างไว้ปุ๊บ นกกาแก๋อยู่บ่ได้ นกนะ ซ้ำเตื้อก็หนูกา ซ้ำเตื้อก็ตกโตกา นี่ เข้าไปอยู่ มันหมองอกหมองใจ๋เหมือนกั๋น เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยม ก๋านตี้หื้อละอ่อนเอามาโบสถ์ เฮาได้บุญได้กุศล ป้อแม่ก็ได้บุญได้กุศล โตยละอ่อนยิ่งเปิ้นโบสถ์เมินๆ โบสถ์จ๋นเป๋นตุ๊ปู่ตุ๊ปอ จ๋นเป๋นเจ้าอาวาส เป๋นพระเถระต่างๆ บุญกุศลนั้นจะทวีคูณไปติ๊กๆ ยิ่งเป๋นป้อเป๋นแม่ก็ยิ่งจะได้บุญได้กุศลไป บุญกุศลจะได้เฮาอิ่มอกอิ่มใจ๋ เฮาเบิกบาน เพราะอย่างน้อยเนี่ยเฮาบ่ตุ๊กอกตุ๊กใจ๋ละ บ่ต้องมาโฮงหั้นโฮงนี่ โอ้ เดี๋ยวมันจะไปแอ่วไหน เดี๋ยวไปติดเปิ้นติดฝูง ไปติดเกมกา ไปไหนกั๋นนี่ โฮงเฮนปิดก็บ่อยู่บ้าน นี่ แต่ถ้าละอ่อนมาโบสถ์ ผ้าเหลืองมันอยู่ในโต โหมดมงกงนี่ กิ้วก็มี มันก็บ่กล้าไปตี้ไหน มันก็อยู่กั๋นในวัดในวา ศึกษาพระธรรมวินัยอยู่ อยู่กับครูบาอาจ๋ารย์ เฮาก็สบายอกสบายใจ๋ เฮาบ่ต้องมาเป๋นโฮง จิตใจ๋เฮาก็ดี บุญกุศลก็เกิดกับโตเฮา เฮากึ๊ดเติงหา เฮาก็ไปแอ่ว ไปถวายปานะกา ถวายต่างๆ นานา ไปหื้อก๋ำลังใจ๋ก็ได้ เนี่ย มันเป๋นบุญเป๋นกุศล และบุญกุศลนี่มันจะสะสมไปเรื่อยๆ ใผตี้มีลูกตุ๊ลูกพระ มีลูกเป๋นตุ๊เป๋นพระ ถือว่าป้อแม่นั้นน่ะมีบุญ เหมือนกับป้อแม่ได้โบสถ์เหมือนกั๋น เพราะว่าในเมื่อเฮาเป๋นป้อเป๋นแม่ของพระเณรแล้ว หรือว่าของตุ๊เจ้าแล้วเนี่ย เฮาก็บ่กล้าตี้จะไปทำอะหยังตี้มันเกินเลย หรือว่าผิดแผกแตกต่างไป เพราะว่าลูกเฮาเป๋นตุ๊ ลูกเฮาเป๋นเณรอยู่ในวัดในวา เพราะว่ามันคาอกคาใจ๋ เฮาจะเยียะหยัง เฮาต้องนึกเถิงลูกแล้ว โอ้ ลูกเฮาเป๋นตุ๊เป๋นพระอยู่ในวัดในวา เฮาก็บ่กล้าตี้จะไปทำอะหยังตี้บ่ดีบ่ดะ เพราะอย่างน้อยเนี่ย มันก็การันตีอยู่แล้วว่า เออ ป้อแม่ลูกมันผูกพันกั๋นอยู่แล้ว เฮาก็บ่กล้าตี้จะไปทำอะหยังตี้มันบ่ดีบ่ดักขึ้นมา เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย ก๋านตี้ว่าหื้อลูกโบสถ์เนี่ย อานิสงส์มันจะทวีคูณ ทวีคูณ ทวีคูณขึ้นไป ในเมื่อเฮาต๋ายไปแล้ว เฮาก็สามารถตี้จะต๋ายต๋าหลับแบบสบาย เฮาสบายอกสบายใจ๋ บ่ต้องไปโฮงแล้ว เฮาต๋ายไปแล้ว ลูกเฮาจะอยู่อย่างใด จะเป๋นอย่างใด แต่ในเมื่อเฮาต๋ายไปแล้ว ลูกเฮาอยู่ในวัดในวา โอ้ย อย่างน้อยขอบุญผ้าเหลืองของลูกเน่อ เอามาจ้วยป้อจ้วยแม่ เนี่ย มันบุญกุศลหมู่นี้มันจ้วยเฮาได้นี่ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นแล้วเนี่ย วัดตี้ไหนตี้เปิ้นจัดโบสถ์ เฮาก็เอาลูกเอาหลานของเฮาไปโบสถ์ เอาลูกเอาหลานของเฮาเนี่ยไปฝากไว้กับวัดกับวา เพราะอย่างน้อยเนี่ยเปิ้นจะได้ขัดเกลากิเลส ขัดเกลาจิตใจ๋ของเปิ้น เพราะส่วนน้อยคือได้บ่นักบ่หลาย มันก็ได้ส่วนน้อย มันก็ยังดี ดีกว่าบ่โบสถ์ บ่ธรรม บ่ได้ศึกษาหยังเลย ใหญ่ขึ้นมาปุ๊บ บ่มีหลักธรรมก้ำจู๋ บ่มีหลักธรรมก่อยเป๋นหลักประกั๋นอยู่เนี่ย เปิ้นก็เลยก๋ายเป๋นว่า บ่มีหลักประกั๋น มันก็เลยทำหื้อคนเนี่ย ใหญ่ขึ้นมา บ่ฮู้อะหยังผิด บ่ฮู้อะหยังถูก แยกแยะบ่ถูก เมื่อแยกแยะบ่ถูกขึ้นมาปุ๊บ หล้ากำหล้าก็เป๋นข่าวตึงวัน ลู่เอาสตางค์ป้อแม่ ขอสตางค์ป้อแม่ ป้อแม่บ่หื้อก็ไปฆ่าไปแก๋ง ไปบีบคอไปฟันเปิ้น หันตึงวัน หันข่าวตึงวันแล้ว โอ้ย มันอ่อนอกอ่อนใจ๋ ศรัทธาญาติโยมตังหลาย เพราะว่าตึงหมดตึงมวล เพราะว่าเขาขาดศีลธรรม ขาดศีลขาดธรรมอยู่ในอกในใจ๋ เพราะว่าเขาบ่ได้ศึกษามาแต่น้อย กั๋นอย่างตี้ว่าเขาอย่างน้อยเนี่ย เขาเกยโบสถ์ได้นุ่งผ้าเหลืองมาแล้ว เขาจะสำนึก เขาจะนึกเถิงติดอกติดใจ๋อยู่ตลอดเวลาว่า โอ๊ย บ่ได้ เฮามีครูบาอาจ๋ารย์ โอ๊ย บ่ได้ เฮาเกยโบสถ์มาแล้ว เฮาทำอย่างอี้บ่ได้ เตรียม มันเป๋นหลักประกั๋น เพราะฉะนั้นแล้วเนี่ย มีลูกมีหลาน ใผตี้ยังบ่เกยโบสถ์ หื้อเอาไปโบสถ์ในช่วงปิดเทอมนี่ ศรัทธาญาติโยม เปิ้นจะโบสถ์หมู่บ่มี เปิ้นบ่จัด เฮาก็โบสถ์แค่รูปสองรูปตี้วัดของเฮา อย่างน้อยเนี่ย ครูบาอาจ๋ารย์ หรือตุ๊ปู่ตุ๊ปอตี้เปิ้นอยู่ในวัด เปิ้นก็ได้มีเณรไปคอยแก้เหงาหื้อเปิ้นได้ และอย่างน้อย สามเณรเนี่ยเป๋นหน่อเน่อของพระพุทธศาสนา เถิงมันจะบวชแค่ 7 วันหรือ 15 วัน อะหยังก็ต๋ามเนี่ย บวชได้เต้าอี้ มันสึกออกไป ใหญ่ขึ้นมาปุ๊บ ใหญ่ขึ้นมานึกขึ้นได้ โอ้ เฮาเกยบวชเณร แต่เฮายังบ่เกยบวชพระ เฮาได้มาศึกษามาเนี่ย ไป ละอ่อนก็นะ มันก็จะฝังใจ๋ มันก็จะมาบวชต่อ จะมาบวชเป๋นตุ๊เจ้า เป๋นตุ๊ปู่ตุ๊ปอต่อไป เนี่ย ศรัทธาญาติโยม เพราะว่า ละอ่อนมันจะได้ฝังใจ๋ เหมือนเฮากิ๋นเนี่ย อย่างละครั้งนึ่งเนี่ย ได้กิ๋นครั้งนึ่ง มันเมินนึกขึ้นได้ก็อยากกิ๋นแหม เหมือนกั๋น ละอ่อนถ้าได้เข้ามาอยู่ในวัดแล้วเนี่ย เวลาเขาไปอยู่ตังนอก สึกออกไปแล้วไปอยู่ตังนอก เขาไปเจอปัญหาหยังต่างๆ นึกบ่ออก หยังบ่ออกปุ๊บ มันจะนึกเถิงวัดน่ะ ทีนี้เขาก็จะได้เกยผูกพันอยู่ในวัดในวา เขาก็จะได้ปิ๊กมาบวช จะได้มาสืบทอดอายุพระพุทธศาสนาของเฮาต่อไป เพราะฉะนั้นก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ตวย อย่างตี้ครูบาอาจ๋ารย์เปิ้นได้ประพันธ์หรือว่าลิขิตขีดเขียนแต่งแต้มกลอนเกี่ยวกับก๋านบวช ครับ ว่าขอสาธุมุทิตาคราได้บวช เพื่อฝึกสวดฝึกวินัยใฝ่ศึกษา เพื่อเรียนรู้ระเบียบพุทธสุดบูชา เพื่อบุญญาอานิสงส์ดำรงคุณ เพื่ออัปเกรดศีลตนผลอุกฤษ เพื่ออุทิศกุศลสีดีอุดหนุน เพื่อทดแทนกตัญญูรู้แทนคุณ เพื่อต่อทุนพุทธศาสตร์วิราชไกล เพื่อขัดเกลากิเลสเหตุให้หลง เพื่อฝึกตรงวิปัสสนาพาสดใส เพื่อฝึกหัดขัดเกลารู้ดูภายใน เพื่อต่อใจต่อชีวิตจิตชื่นบาน เพื่อได้เป็นกุลบุตรพุทธเจ้า เพื่อถือเอาธงชัยพุทธสุดห้าวหาญ เพื่อเป็นญาติกับพระศาสตร์ตราบยาวนาน เพื่อต้านทานสรรพทุกข์สุขแก่ตน เพื่อเป็นแบบแก่สังคมคนได้เห็น เพื่อดับเวรดับภัยให้สุขสม เพื่อตัดโศกดับเศร้าเหงาตรอมตรม เพื่อการข่มประเสริฐล้นผลอนันต์ นี่คืออานิสงส์ของก๋านบวช ว่าเฮาจะได้อัปเกรดตั๋วเองขึ้นมา ครับ แถมอย่างนึ่งอย่างตี้อู้ไป ป้อแม่ก็จะได้เป๋น โอ้ ตุ๊ ป้อตุ๊ แม่ตุ๊ ป้อพระแม่เณร เนี่ย เป๋นป้อตี้ประเสริฐ เป๋นแม่ตี้ประเสริฐ อัปเกรดตั๋วเก่าเข้ามาแหม ไปบ่าป้อตุ๊เจ้าพระเณร เวลาลูกเต้าเหล่าหลานเฮามาเป๋นตุ๊เจ้าพระเณร ประพฤติวัตรปฏิบัติธรรมตี้ดี สูตรโยโกห้อง ปฏิบัติพระธรรมวินัย อะหยังต่างๆ กิจของสงฆ์เรียบร้อย ดำรงตนหื้อน่าไหว้ อัปเกรดป้อแม่ขึ้นมาแหม ได้อานิสงส์บุญมหาศาลพูนทวีขึ้นมาแหม นี่คืออานิสงส์ของก๋านบวช เพราะฉะนั้นแล้วได้ตึงป้อตึงแม่ บ่ใจ้ว่าป้อแม่อย่างเดียวเนาะ ครับ ญาติปี้น้องได้หมดนะ แม้กระทั่งว่าในงานบวช คนตี้มาโฮมบุญ ตี้มาแห่แหนเต็นแต่กั๋นน่ะ มาติ่นมาลำ มาโห่หิ้วโห่หิ้วกั๋นนั่นน่ะ ยกเข้าอุโบสถ ยกเข้าวิหาร มารวมกั๋น ฟังกั๋น บวช ได้อานิสงส์เหมือนกั๋นหมดเลยญาติโยม เพราะฉะนั้นแล้ว อานิสงส์แฮงกล้าขนาดเลย ออกในธรรม ตุ๊แดงจะเล่า ครับ คนเฒ่าศรัทธาญาติโยมฟัง หลายคันต่อหลายคนก็เกยฟังละ ออกในธรรมอานิสงส์ก๋านบวชว่ามีแม่ญิงเนาะ อุบาสิกาคนนึ่งมีลูกจายคนนึ่ง ครับ ใจ๋นี่ใค่เอาลูกไปบวชเป๋นตุ๊เจ้าอยู่ในวัด แต่โตป้อของมันเนี่ยบ่หุม บ่ปอสนับสนุนเต้าใด โอ้ ก็ไปบวชแล้ว ใผจะมาจ้วยแหมหน่อยอะ ใผจะมาจ้วยเลี้ยงไก่ ใผจะมาใส่น้ำนา ใผจะมาเติมกั๋นปลูกข้าว แต่ลูกของมันเนี่ย ใจ๋นี่ก็ใค่บวช เอาไปเอามา ป้อแม่เถียงกั๋น ป้อแม่เถียงไปเถียงมา เถียงมาเถียงไป ผลสุดท้าย อ้าว ป้อก็ยอม แม่ก็ยอม ลูกจายก็ดีอกดีใจ๋ได้บวชเป๋นเณรสักที ไปปากั๋นไปวัดไปวา ไปขออนุญาตตุ๊ลุงตุ๊ปู่ตุ๊ป้อ บัดนี้ข้าพเจ้าตังหลายจะเอาลูกจายคนเนี้ยมาบวช เปื้อตี้จะได้ตอบแตนคุณข้าวน้ำกำกิ๋น ตอบแตนพระคุณของข้าพเจ้าตังหลาย เปื้อตี้จะเอาอานิสงส์หื้อได้ไปใหญ่ไปโตตังหน้า ตุ๊ลุงหันก็ โอ้ โอเค ซิกาแล็ตนี่ ตกลงตันทีหื้อโบสถ์ บ่ากองโบสถ์เรียบร้อยแล้ว ป้อแม่ก็มาผิดเถียงกั๋นแหมในบ้าน โอ้ ก็ใผจะมาจ้วยข้าเวลาเฒ่าแก่ ใช่ค่ะ ใผจะมาจ้วยข้าใส่น้ำนาน้ำหนองอะ ใผจะมานึ่งข้าวเป่าไฟ ไปอยู่วัดแล้วอะ ปัดก้นหนีไปแล้วนี่ โอ้ เฒ่าแก่มาลอ กึ๊ดยาเค้ย เปิ้นเป๋นเณร เป๋นตุ๊ เป๋นพระแล้วเนี่ย สุมาเต๊อะ จะหื้อเปิ้นมาจิดขี้จิดเยี่ยวก็ไปดี จะหื้อเปิ้นมานึ่งข้าวเป่าไฟ หื้อหุงหา หื้อกิ๋นก็ไปดี จะหื้อเปิ้นมาเปลี่ยนเสื้อเปลี่ยนผ้าไปดี จะหื้อเหรอ เฮ้ย แม่เฮ้ย สู เฮาปากั๋นไปเอามันสิกปะ อู้กับแม่มัน แม่มันก็บ่ดีแหละ ป้อมันไปว่าอั้น ป้อมันก็เป่าหูแม่มันติ๊กๆ อะ ก็เอามันสิกะ ก็หันว่าสูยังบ่กึ๊ดผ่อ ก็ไก่เป็ดเห็ดหมู่นั้นน่ะ เต๋มเล้าเต๋มตาเฮาน่ะ งัวควายหมู่จ๊างม้าหมู่นั้นลอ ใผจะมาเติมเฮาเล้ง ขายไปก็เสียดายมันนี่ ดูมันน่ะ บ้านหลังนี้ลอ ถ้าเฮาต๋ายไปลอ แม่มันว่าอั้นเน่อ ถ้าเฮาต๋ายไปใผมาผ่อ นี่ญาติโยม อู้กั๋นไปอู้กั๋นมา แม่มันก็ หน่อหื้อหน่อ อย่างนั้นน่ะ เอามันสิกดีกว่าบ่ะ เอามันสิกดีกว่าบ่ะ หื้อหน่อหื้อหน่อ ป้อก็ว่าไปว่ามา ว่ามาว่าไป โตป้อโตแม่นี่ ทั้งๆ ตี้บ่เกยทำบุญสุนตานหยังสักอย่างญาติโยม อย่างตี้ว่าไปน่ะ ป้อก็ปาไถนา ปลูกข้าวปลูกสวนใส่น้ำนา แม่ก็หุมสีหมดซุ่มเฮีย ไปเอาไข่เต้งเปิ้นมากิ๋นน่ะ ไปพากลูกพากเมย์เปิ้นมาแล้วเนี่ย ไปเอาหอยปูป๋ามาตบมาตี๋มาเข็นมาฆ่ามาแก๋งมาหั้นมานี่กิ๋นอิ่มหนำสำราญ ลืมกึ๊ดเถิงบุญเถิงกุญกุศล วันดีคืนดีตุ๊เจ้าก๋ายหน้าเสี้ยวเศร้าเสี้ยวเศร้า บ่ใส่บาตรหยาดน้ำสักอันสักอย่าง บาปกรรมก็เพิ่มทวีคูณขึ้น แต่โดยอานิสงส์ของก๋านเอาลูกไปโบสถ์เป๋นเณรเนี่ย ครับ อานิสงส์ของก๋านเอาลูกไปโบสถ์เป๋นพระเป๋นเณร อยู่วัดอยู่วา ปฏิบัติไหว้พระสวดมนต์ ศีลธรรมกรรมฐานดีเคร่งครัดแล้ว เมื่อสองเฒ่านี้ต๋ายไปแล้วเนี่ย สองเฒ่าต๋ายไป เจ้าตี้จะไปตกอยู่หม้อนรก ยมบาลก็จะเอาเหล็กฮ้อนเหล็กแหลมนั่นแตงไป มึงไปตกหม้อนรกไป มึงเขานี่นะ ยังลึกล้ำเลิม เกยทำบุญตักบาตร เกยไหว้พระฮับศีล พระเจ้าเต๋มวิหารวัดมงน้อยนะ สูเขายังไปไหว้ เปิ้นน่ะมาไหว้พระไหว้สูตรไหว้เจ้า มึงเขาไปวางเปิ้นเนี่ย มึงเขาไปวาง ข้าวซาลาเปาเนี่ยไปวางเปิ้นยังหื้อ เอาหอกเอาดาบแตงปากสูเขานะ โอ๊ย สต็อปก่อน ยมบาล สต็อป สต็อป อีก ดักเกินฟังอยู่เน่อ ข้าเนี่ย มีบุญนะ ไหน มึงว่ามาลูก มึงมีบุญจะใด โอ้ ท่านเหย ถึงแม้ว่าฉันตังหลายสองคนเนี่ย บ่เกยทำบุญนั้นตลอดจีวิต แต่ครั้งนึ่งในจีวิตนี้ก็เกยเอาลูกจายของข้าเจ้าตี้เบ่งออกมาเกิดออกมาเล้งมาตึงจีวิตเนี่ย อายุ 12 13 14 บ่าเดี่ยวเนี้ย ปู๊นน่ะไปโบสถ์อยู่กับตุ๊ลุงแดงมงน้อยปู๊นแดง นุ่งเหลืองห่มเหลืองเรียบร้อยแล้วเนี่ย ปฏิบัติปัดถูเรียบร้อย อ๋อ อั้นนะ ไอ้นี่ยมบาล ยมทูตมันถามนะ อั้นกา เออ ถ้าอั้นก็ถามแหมกำลอ ตึงมื้อตึงวันนี้นอกจากเอาลูกไปโบสถ์แล้วเนี่ย มึงเขาอะ ทำบุญตักบาตรใส่บาตรลูกพ่องก่อ โนไปเยียะก๋านเยียะงานน่ะ ใส่น้ำนา โนไปใส่ลำไย เอ้า อั้นก็ตกหม้อนรกไป ป้อมันก็ โอ๊ย ไปเยียะเตอ ไปเยียะเตอ แม่มันก็จ้วยอู้แล จ้วยอู้แล โอ้ ก็กูจะอู้อยู่ได้ กูบ่เกยทำบุญน่ะ คนตี้ปะตะตกหม้อนรกละ เอาหอกดาบแตงไป เอาตี๋นตึบแล้ว ตึบแหม ไฟพ่องพ่องพ่อง ฮ้อนแล้วฮ้อนแหม ก็เอามือจิไปนี่ ปุ๊ดโธ่ มันตึงไหม้ 3 ปี๋ 7 ปี๋ ปู๊นน่ะญาติโยม ขณะตี้จะเอาลงใส่หม้อนนรก แสงสีทองจุ่มเย็นงามขนาดเลย ผุดผ่องอำไพผุดขึ้นมาเหมือนดอกโบว์ แต่เป๋นสีเหลืองวาบขึ้นมา ปุ๊ดโธ่ โธ่ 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 ยมทูตตกใจ๋ หก ก็กูจะเอามึงเขาตกหม้อนรกเนี่ย มันยังเอาตกบ่ได้ เอาแหมกำละบ่า อีนี่ญาติโยม ถีบตกลงไปในหม้อนรกแล้ว สองรอบก็แล้ว สามรอบก็แล้ว ผุดขึ้นมาแหมมีสีเหลืองทองอำไพจุ่มเย็น โอ้ แสบต๋าวาบวาบเขาว่า โอ้ หยังล้ำเลินน่ะ สูเขาก็บ่เกยทำบุญทุนตานน่ะ ยังได้ตกหม้อนรก ยังมาฮ้องสูเขาน่ะ โอ้ ก็ตะกี้ข้าบอกไปแล้วลอ บ่เกยทำบุญ แต่ในจีวิตนี้เอาลูกจายของข้าเนี่ย ตึงเกิดมาตึงเลี้ยงมา ไปใส่เหลืองห่มเหลืองอะ นุ่งเหลืองห่มเหลืองอะ อันนี้ก็เป๋นบุญขนาดมหาศาลเน่อ โอ้ แต้วเฮ้ย ไป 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 อั้นก็สูก็ไปขึ้นสวรรค์เป๋นเตวบุตร ตั๋วแม่ญิงก็ไปเป๋นเตวดา ฮักษาประตู๋วิมานจั๊นฟ้าไป ก็ว่ากั๋นนี่แล้วก็เอาก๋ำแขนสองข้างซ้ายขวาของป้อจายคนแม่ญิงคน ส่งขึ้นไปบนสวรรค์จั๊นฟ้า แสงสีเหลืองตุ้ยขึ้นไปแหม นี่คืออานิสงส์ออกจากธรรมญาติโยม ดังนั้นแล้วปี้น้องศรัทธา อาตมาภาพอยากจะหื้อญาติโยม อย่างน้อยนะ เอาลูกเต้าเหล่าหลาน หรือว่าจะเป๋นคนใหญ่ก็ได้ ครับ อ่อนวัยรุ่น สายปลาย 20 ปลาย 30 40 ก็ได้ ขอตึก 40 เนาะ กะ 50 60 นี่มันอู้บ่ฮู้เรื่อง อย่าตกข้างๆ เนี่ยกัน ลึก อู้บ่ฮู้เรื่องแล้วญาติโยม ไม้เรียวดัดง่าย ไม้อ่อนดัดง่าย ใช่ไม้เรียว ไม้อ่อนดัดง่าย ฉะนั้นแล้ว มีลูกเอาลูกมาโบสถ์ มีหลานเอาหลานมาโบสถ์ ถ้าใผบ่เอาลูกเอาหลานมาโบสถ์ สูเขาก็มาโบสถ์อยู่วัดเลย ถ้าบ่โบสถ์อยู่วัด วงเล็บ ห้ามเล่าขวัญตุ๊เจ้า วงเล็บนะ ถ้าบ่เอาลูกเอาหลานมาโบสถ์ ถ้าตั๋วเก่าบ่มาโบสถ์ ใผตี้มีโผ บ่เอาโผมาโบสถ์ ใผตี้มีลูกบ่เอาลูกมาโบสถ์ วงเล็บ อย่าเล่าขวัญตุ๊เจ้า ห้ามด่า ห้ามว่าตุ๊เจ้า โอ้ ยำเยียะอั้นนะ ยำเยียะจะอี้นะ บ่อยู่วัด บ่อยู่วา บ่แป๋ง บ่สร้าง บ่อันนั้นอันนี้ มา มา come on please come on please มาบวชดู แล้วคุณจะรู้สึกนี่ เพราะอย่างน้อยเนี่ย ก๋านตี้เขาได้มาอย่างตี้บอกนั่นแหละ ก็คือว่าศึกษา ได้มาศึกษา ได้มาเฮียนฮู้ ครับ ได้บ่นักก็หน่อย มันก็ยังดีกว่าละอ่อนบ่เกยผ่าน บ่เกยได้มาเลย เพราะฉะนั้นแล้วเนี่ย จะขอฝากศรัทธาญาติโยมกั๋นเอาไว้ ก่อนมีตุ๊เจ้าพระเณร หรือว่าวัดไหนก็ต๋าม ตี้ใก้บ้านใก้จองเฮา เปิ้นใค่ เปิ้นจัดโบสถ์ หรือว่าเปิ้นหื้อมีก๋านโบสถ์ ครับ คือเฮาเนี่ยเอาละอ่อนไปฝากโบสถ์ บ่ต้องไปเสียดาย บ่ต้องไปกั๋วเสียเวล่ำเวลา มันจะได้คุ้มกับกว่าตี้เฮาจะมาระยะสั้นๆ น่ะ แต่มันจะคุ้มกว่าตี้เฮาจะมาป่อยละอ่อน โอ้ กั๋วเสียเวลาต่างๆ นานา ครับ เนี่ยเป๋นก๋านกึ๊ดผิด เฮาได้บุญได้กุศล ได้อานิสงส์หลายๆ อย่าง อย่างตี้เฮาได้เอามาอู้มาเล่าสู่ศรัทธาญาติโยมได้ฟังกั๋นเนี่ย คืออานิสงส์ได้ตึงโตเฮา ได้ตึงโตละอ่อน ได้ตึงคนรอบข้าง ครับ คนตี้ได้ไปโฮมบุญโฮมกุศลกั๋น สังเกตผ่อง่ายๆ เนี่ย เวลามีงานโบสถ์ตี้ โอ้ย เปิ้นดีอกดีใจ๋แฮ่ๆ แต๋นแต่กั๋น คนนั้นก็จะเป๋นเจ้าภาพ อันนั้นคนนั้นก็จะเป๋นภาพ เจ้าภาพ อันนี้ยิ่งได้ปอน ได้ปอนกับพระใหม่ เณรใหม่นี่นะ ครับ ยิ่งปอน ปอนศักดิ์สิทธิ์ ปอนอันแล ใผก็ใค่ได้ปอนพระใหม่กั๋น เพราะฉะนั้นแล้วอานิสงส์ต่างๆ เนี่ย ศรัทธาลองผ่อเต๊อะ แล้วจะฮู้เอง ครับ คันบ่ลองเฮามาอู้อี้ก็ อู้ ตุ๊เจ้าก็อู้ไปอั้นนะ แต่ต้องเอามาลองผ่อ แล้วจะฮู้ว่า เออ มันความเปลี่ยนแปลงมันจะเปลี่ยนไปเลย ความภูมิใจ๋ของเฮามันก็จะเกิดขึ้น ครับ ความปีติในใจ๋ของเฮาจะเกิดขึ้น ได้เป๋นป้อแม่ลูกตุ๊ลูกพระ เนี่ย เฮาภูมิใจ๋ เฮาได้บุญได้กุศล ได้ความภูมิใจ๋โตยศรัทธาญาติโยมตังหลาย ครับ อ้าว ญาติโยมมาท้ายชั่วโมง บ่าเดี่ยวนี้ 9 โมง 40 ปลายละ จะเปิดสายหน้าไมค์ละเน่อ มีหยังก็โทรมาอู้จ๋ากั๋นได้ ปันก๋ำลังใจ๋เน่อ เบอร์โทรศัพท์ต่อไปนี้ 082 611 2245 082 611 2245 เอากำเน่อ 082 611 2245 ก็ลองโทรมา โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย หรือว่าใผมีเรื่องอะหยังเกี่ยวกับตี้เฮาได้อู้ไปเนี่ย ใค่อู้เสริม หรือว่า โอ้ ใค่ถาม ก็สามารถโทรกั๋นมาได้ตี้เบอร์โทรศัพท์ โทรนำกั๋น ศรัทธาญาติโยมตังหลาย 082-611-2245 ก็โทรมาตั๊กมาตาย โทรมาอู้มาเอ่ย โทรมาสอบถามกั๋น หรือว่าศรัทธาญาติโยมมีเรื่องอะหยังค้างคาใจ๋ใค่ถาม ก็สามารถตี้จะมาอู้มาเอ่ยมาถามกั๋นได้ แลกเปลี่ยนกั๋นนะ ศรัทธาญาติโยมตังหลาย ครับ อ้าว จะอู้กั๋นในเรื่องของก๋านโบสถ์กา เดือนจีปี๋ใหม่จะไปดำหัวคนนั้นคนนี้ แต่จะไปลืมดำหัวตุ๊เจ้าสองตุ๊เน่อ ตุ๊เคสะปุงน้อย ตุ๊แดงสะปุงน้อย ปี๋แล้วเฮาน้อยใจ๋อยู่อย่าง เปิ้นมาตานกับตุ๊แดง ตุ๊เคก็ขึ้นมา โอ้โห ปี๋นี้จะไปลืมเน่อ ญาติโยมเน่อ อ้าว ฮับสายแรก เจริญพร สาธุเจ้า สาธุโยมแม่ ฟังอานิสงส์ก๋านบวชนี่ โอ้ เหตุดีแต๊ๆ มันมีจริงแต๊ แต๊ มันมีแต๊นะ มีค่ะ เนี่ย เยอะแยะ ลูกหลานเนี่ยเนาะ ยังบ่ได้บวช เอ้า ทำไมเอ๊ะ เมาเที่ยวเตะ มาฮ้องบ้านเมืองซอง พอบวชมาแล้ว กลับกลายเป๋นคนละคน หน้าพลิก แล้วก็ หลังมือเป๋นหน้ามือ ฮักแม่ไปไหนห่วงแม่ แต่ก่อนนี่เป๋นบ่ค่อยห่วงค่อยหยัง แม่น แล้วนี่คืออานิสงส์ ก็จะเจ้าบอกว่า ใส่ผ้าเหลืองแล้วจะเป๋นก๋านยกระดับจิตใจ๋ ปลุกเสกตั๋วเก่าขึ้นมาแหมขั้นนึ่งเลยนะ เจ้า นี่ ใผบ่หันกับต๋านี่บ่ฮู้นะ เจ้า มันเป๋นปัจเจกบุคคล รู้ได้เฉพาะตน เจ้า นี่ เพราะฉะนั้นอานิสงส์แฮงเน่อ ก๋านบวชนี่นะ เจ้า แม้กระทั่งว่าบ่ได้มีลูกมาบวช ก็บวชจิตบวชใจ๋ก็ได้ ปฏิบัติธรรมอยู่บ้านอยู่วัดก็ได้ เจ้า นี่ เพราะฉะนั้นอนุโมทนาเน่อโยมเน่อ เจ้า แต่ว่าถ้าจะบวชปี๋นี้ต้องทำใจ๋นะเจ้า เพราะ เพราะได้ฉันมื้อเดียว อ๋อ แม่นละ ทำใจ๋แหมอย่าง ทำใจ๋แหมอย่าง นอกจากฉันมื้อเดียวแล้ว ต้องโควิดและสตางค์วิดแหมตวย แม่นละ บ่เป๋นหยังอะ เดี๋ยวก็ขยับขยายกั๋นไปเนาะ เจ้า โมทนาเน่อ บุญฮักษาโยมเน่อ เจ้า สาธุเจ้า สาธุ โอ้ย โยมแม่เปิ้นอารมณ์ดีเนาะ ญาติโยมสาธุชนตังหลาย เนาะ สายแรกมาแล้ว สายแรกมาแล้ว สายตี้สอง สายตี้สาม ต่อไปจะเป๋นใคร 082-611-2245 082-611-2245 เน่อ ญาติโยมเน่อ โทรกั๋นเข้ามาเนาะ มาอู้มาเอ่ยอย่างอี้แหละ มันโมนดี มัน ครับ โห มันโมน อู้โหน เปิ้นฮ้องว่าหยังก่อ อู้โหนโหโมน เออ อู้โหนโหโมนนี่ ครับ ศรัทธาญาติโยม เนี่ย บ่จ๋ำเป๋นว่าเฮาจะ คนเฮาตึงวันนี่อย่าไปซีเรียสนะ จะไปเครียดเกี่ยวกับอะหยังอะ เศรษฐกิจ หรือว่าเครียดเรื่องต่างๆ นานา ครับ มันเยียะหื้อเป๋นตุ๊กข์ เพราะฉะนั้นแล้วเฮามีหยังเฮาก็ป่อยวาง เฮาก็มีหยังก็อู้เอ่ยกั๋น อย่างเงี้ย อู้กั๋นไป มันใค่โหกั๋นไป มันโมน มันก็ เฮาก็บ่ตุ๊กข์ ครับ เฮาได้ความฮู้ตวย ได้แลกเปลี่ยนความคิดหันตวย ใจ้แล้วครับ เนี่ย ต่างคนต่างมีแลกเปลี่ยนความคิดหันกั๋น บ่ใจ้ว่าตุ๊เจ้าสองต๋นนี่มาอู้แล้วหื้อเฮาฟังอย่างเดียว ศรัทธาญาติโยมก็สามารถออกความคิดหัน หรือว่าออกความคิดเห็นกั๋นมาว่า เออ ตุ๊ปี เนี่ย อานิสงส์เนี่ย อย่างอี่แม่กับเจ้านี่เหมือนกั๋นเนี่ย เปิ้นอู้นะ หันก็ เปิ้นมีอารมณ์ของเปิ้น เปิ้นมีอารมณ์ดี เนี่ย ก็เฮาอยู่บ่ได้ ยิ่งอยู่คนเดียว เครียดๆ กึ๊ดนะ โอ้ เมื่อใดก็ลูกหลานก็มาสักเตอ เออ นี่ใก้สระเกล้าดำโหแล้ว เออ ดักแซ็บดักสอยไปทำงานว่า เออ เผื่อโทรมาก็ไปบ่ได้เนอะ ติดโควิด อี่แม่ก็จ๋อยอยู่บ้าน เนี่ย มันทำหื้อเครียด ครับ เพราะฉะนั้นเฮาบ่ต้องไปเครียดไปซีเรียสหยังนักหนา คืออะหยังจะเกิดมันก็เกิด แต่เฮาทำตั๋วของเฮาเนี่ย หื้อมันสบายๆ ผ่อนคลายไปดีกว่า ครับ บ่าเดี่ยวนี้ดักปิ้งยิงไวอะ ตุ๊แดง โทนเบอร์แหมกำเนอะ อ่ะ โทนเบอร์แหมกำนึ่งเนอะ ครับ ศรัทธาญาติโยมตังหลาย จดเนอะ 082-611-2245 082-611-2245 อ่ะ อันนี้เบอร์โทรนะ ศรัทธาญาติโยม จ๋ำไว้เบอร์โทร เบอร์โทรของห้องส่งวิทยุตี้วัดม่วงน้อยเน่อ บ่ใจ้ไปใบ้หวยอะหยังนะ 0826112245 เนี่ย โทรกั๋นเข้ามา โทรมาอู้มาเอ่ย อย่างน้อยมาหื้อก๋ำลังใจ๋กั๋น เออ ตุ๊ปี้ตึงสองรูปสองต๋นอู้แล้ว เป๋นอย่างใด อู้แล้วได้ความฮู้กั๋น หรือว่าอะหยังต่างๆ นานา สามารถตี้จะมาอู้มาเอ่ย มาตักมาตายกั๋นได้เนาะ อย่างว่าไปญาติโยมสาธุชนตังหลาย ใก้เดือนจี๋ปี๋ใหม่มหาสงกรานต์แล้ว อันใดตี้มันผ่านไปแล้วเนี่ย เฮาก็บ่ต้องไปกึ๊ดไปหวงหาอะไรมันละ ครับ อันใดตี้มันปลดปล่อยลอยวางไปได้ เฮาก็ปลดปล่อยไปพ่อง แต่อันใดตี้ว่าเฮาจะเป๋นกำกึ๊ดก็กึ๊ดได้เหมือนกั๋น เครียดได้เหมือนกั๋น แต่ให้มีระยะ ให้มีระบบของมัน บ่ใจ้ว่าเครียด คำเครียดก็เครียดตลอดเวลาของมันเนาะ เจริญพร เจ้า ไหว้สาเจ้าท่านพระครู เจ้า โอ้ย ใจ๋ดีเป๋นท่านพระครูแล้ว โยมแม่ วันนี้สัญญาณชัดเนาะ เจ้า สัญญาณชัดดีเจ้า ดีแล้ว โอ้ แม่ฟังตลอด แล้วบ่ได้ฟังเดี๋ยวอาทิตย์ก้า เพราะว่าแม่เสียก้า ประจำลูกตะวันซืนเนี่ย อ๋อ ขอแสดงความเสียใจตวยเน่อ เจ้า อายุก็ 98 นะคะ โอ้ เจริญอายุวัฒน์แน่ 98 เออ โอ้ ดีแล้ว วันนี้ฟังม่วนเป๋นใดพ่อง โอ้ ดีก่ะ คนเฒ่าแต่ก่อนก็จึงว่าเนาะ แม่นละ ได้ลูกก็ยายนี่เป๋นบุญเด้อ แต๊ก่ะ นักเต้าไหร่อะ เว้ยว่าได้บวชเฮียนนะคะ มันได้บวชเฮียน มัน อันนี้มันจะเป๋นบุญนักนะ เจ้า แม่ก็มีสองคนก็ยายนะ แล้วก็คนหน้าเนี่ยได้บวชตี้ 2 พรรษา อ๋อ ดีแล้ว ดีแล้ว ยังมีบุญได้บวชอยู่ เจ้า เดี๋ยวมันอายุ 42 แล้ว เดี๋ยวนี้เอาเมียไม่บ่หรอก อ๋อ เพราะว่าอันมีลูกอีกสามคนอะ ก็มีลูกสามคนก็บอกเปิ้นเอาลูกตึงสามมาบวชก่ะ วันหน้า เจ้า พระเจ้าว่าหั้น เออ ยินดีเจ้าหลายโยมแม่เนอะ นี่เหรอท่าน ฮะ จะบวชจุ่งนี่ก็ได้บุญกั๋นเนาะ บวชจุ่งก็ได้บุญเหมือนกั๋น ได้บุญตึงคนบวช ได้บุญตึงคนหื้อบวช และได้บุญตึงคนต๋ายตี้เฮาบวชอุทิศไปหื้อ เจ้า ได้บุญสามระดับก่อนนะ คนลูกคนเก๊าน่ะบวชสองเที่ยวนั่นน่ะ อ๋อ ดีละ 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 อานิสงส์บวช บ่ว่าจะบวชจะใดก็ได้เหมือนกั๋น แต่ว่าถ้าวันตังหน้ามีโอกาสบวชยาวๆ แหมกำนึ่ง บวชสักวาสานี่ก็ดี เจ้า โอ้ เนอะ เดี๋ยวผมไปทำงานก่อนนะ เอาบ่ใจ้ เอาลูกสามคนนะกะมาบวชอะ เออ เดี๋ยววันหน้ากั๋นบ่เป๋นหยังอะ อนุโมทนาตวยเปิ้นก็ดีละ เจ้า เออ เออ โยมแม่กิ๋นข้าวงายแล้วก้า ฮะ กิ๋นข้าวงายแล้วเนาะ เจ้า เออ อ้าว ยินดีเนอะ เจ้า บุญฮักษา เจริญพร ฮัลโหล เจริญพร เจ้า ไหว้สาเจ้า สาธุ 2994 ตังใดน่ะ ยองไหนน่ะ ยองเหล่าไม้เยิง อ๋อ เหล่าไม้เยิง เหล่าเยิงนี่ได้นี่แด้ วันนี้ฟังมนต์เนาะ เป๋นจะไดพ่อง ฟังอยู่ มันมีสาระดีนะเจ้า มี ฟังวันนี้ เออ อ๋อ แสดงว่าเถิงวันนี้มีสาระ สัญญาณขาดเนาะวันเนี้ย เจ้า เออ วันนี้ไปก๋านไปงานตางใดก้า มีใส่น้ำมะม่วงเจ้า อ๋อ ก็เปิดเตสน์เปิดธรรมหื้อมะม่วงฟังตวยจะได้ลูกดกเน่อ เจ้า เจ้า อนุโมทนาเน่อโยมเน่อ เจ้า สาธุ เจ้า ปี้น้องศรัทธาเหล่าเหยิงมาแล้วนี่ เฮาฟังจื้อบ้านเฮาเนี่ยคันนำเหลือน่ะ เหล่าเหยิงนี่ ดู โดนเหยิงมันคันนะ โอ้ บอกไป ไปแหม 5 นาทีแล้ว ตุ๊แดงเอ้ย แหม 5 นาทีแล้ว สามสาย ขอแหมสายเน่อ อย่าเดิม เออ อย่าเยิมหั้น อย่าโยม สายสุดท้ายเน่อ ก็ไปเหยิงนักนะ ก็เลยเหยิง สายสุดท้ายแล้ว คอแห้งแล้ว ปี้น้องศรัทธาญาติโยม ใผมีหยังก็โทรศัพท์มาอู้จ๋าหน้าไมค์ได้ หลังไมค์ก็โทรมาได้เน่อ ตั๊กตายอู้จ๋ากั๋นได้ กำหมีก็จะได้สรุป แล้วก็จะได้ปั๋นปอนในโอกาสต่อไป ญาติโยมเน่อ ต๋อนนี้ก็ยังมีเวลาอยู่เน่อ ศรัทธาญาติโยม ยังมีเวลา ขอสักสายนึ่งก็มาอู้มาเอย มาตั๊กมาตายกั๋นเนาะ หลังจากสายนี้ไปแล้ว เฮาก็จะได้แยกย้ายกั๋นไปทำกิจต่างๆ นานาของแต่ละคนกั๋นไป ศรัทธาญาติโยมก็จะได้ฟังรายก๋านจากครูบาอาจ๋ารย์รุ่นต่อๆ ไปกั๋นแหมเนาะ มีเสียงอะหยังเข้ามาแทรกแซง ปิดเสียงด้วย เสียงปุ้น สิ่งตังหลายเนาะ อ่ะ ศรัทธาญาติโยมก็ฝากกั๋นเอาไว้เกี่ยวกับ วันนี้เฮาได้เอาธรรมะต่างๆ มาอู้มาเอ่ย มาเล่าสู่ศรัทธาญาติโยมฟัง กำใดตี้มันสามารถตี้จะเอาไปปรับปรุง ไปแก้ไข ไปนำไปใจ๊กับจีวิต ไปปรับใจ๊กับจีวิตได้ก็ สามารถตี้จะนำไปปรับใจ๊ แล้วก็ไปบอกลูกบอกหลานได้ ก็ฝากกั๋นไว้เรื่องของก๋านโบสถ์ และก็เรื่องของประเพณีวัฒนธรรมบ้านเฮานี่ บ่ดีละ บ่ดีลืม อันไหนตี้อนุรักษ์เอาไว้ อันไหนตี้ฮักษาเอาไว้ได้ เฮาก็อนุรักษ์ฮักษากั๋น จ้วยกั๋นผ่อ จ้วยกั๋นก้อย จ้วยกั๋นทำ ศรัทธาญาติโยมตังหลาย ก่อนจะมาหื้อตุ๊เจ้าตึงสองรูปสองต๋นนี่มานั่งอู้ปาว ปาว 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 แต่ศรัทธาญาติโยมบ่ได้จ้วย บ่ได้อนุรักษ์ บ่ได้จ้วยกั๋นทำ จ้วยกั๋นบอกต่อ มันก็บ่มีประโยชน์หยังเนาะ ศรัทธาญาติโยม เพราะฉะนั้นแล้ว จริงๆ แล้ว หรือว่าใค่หื้อศรัทธาญาติโยมเนี่ย อนุรักษ์กั๋นประเพณีไทยๆ ของบ้านเฮา บ่ว่าจะเป๋นประเพณีปี๋ใหม่บ้านเมืองเฮา หรือว่าประเพณีของก๋านโบสถ์นี่ เทศกาลเนี่ย หรือว่าเป๋นเทศกาลต่างๆ เนี่ย อย่างน้อยเฮาก็ได้อนุรักษ์ จ้วยแนะนำลูกหลาน บอกลูกบอกหลาน เออ วันนี้สำคัญอย่างใด วันนั้นสำคัญอย่างใด เนี่ย ลูกหลานก็จะได้สืบทอดกั๋นต่อไปเนาะ ศรัทธาญาติโยมตังหลาย เอาละ หลังจากตี้รอสายแล้วยังบ่มาก็ เฮาก็จะขอยุติเวลากั๋นไว้แต่เพียงเท่านี้ก่อน เพราะว่าเดี๋ยวไปกิ๋นเวลาศรัทธา ทางครูบาอาจ๋ารย์รูปต่อไปกั๋นเนาะ เฮาจะได้แบ่งปั๋นกั๋นไป เพราะฉะนั้นแล้ว ท้ายนี้ตุ๊ปี้ก็จะขออวยพรหื้อกับศรัทธาญาติโยมตังหลาย ตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ หรือว่าฟังย้อนหลังก็ต๋าม ก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน นึกเงินก็ขอหื้อได้เงิน นึกทองก็ขอหื้อได้ทอง นึกหวังสิ่งใดสมปรารถนาจุสิ่งจุประก๋านด้วยเทอญ จโย จยะ วรดิถี ขอปันปอนดีหื้อกั๋นตั๋วหน้า ป้อแม่ปิต๋า อาวอา น้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้หญิงจาย ฟังตุ๊เจ้าไปแล้ว สุขใจ๋สุขก๋ายอยู่ดีสบาย หายโรคโศกเศร้า นำธรรมกำสอนแห่งพุทธเจ้าจุ่งยึดถือเอาอย่าละ มีคุณนับถือฤทธิเตจะเจริญก้าวหน้ายาวนาน หื้อป๊นจากตุ๊กข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นตั๋วหน้า เหมือนกั๋นตั๋วหน้า